హరే కృష్ణ కళ్యాణి మాతాజీ. ఈరోజు 15వ అధ్యాయంలో ఉన్నాం. నిన్న 14th చాప్టర్ చూసాము, సత్వరజస్తమో గుణాలు. ఇప్పుడు 15వ అధ్యాయం పురుషోత్తమ యోగం చూడబోతున్నాము. సో సత్వరజస్తమో గుణాల గురించి మొదటి నుంచి చూస్తూ ఉన్నాము. సో సింపుల్ క్వశ్చన్, సత్వగుణం, రజోగుణం, తమోగుణం ఈ మూడు దేనిని సూచిస్తాయి? ఈ మూడిట్లో అన్నది ఎవరికైనా తెలిస్తే చాట్ బాక్స్లో టైప్ చేయండి. వెరీ సింపుల్ క్వశ్చన్. ఈలోపు ఇది స్టార్ట్ చేద్దాం. ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 days గీతా క్లాస్లో మరి 15వ రోజు పురుషోత్తమ యోగం. అందరికీ స్వాగతం. ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతి భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ పురుషోత్తమ యోగము భగవంతుని గురించి తెలిపే అధ్యాయం కొంచెం ఇంపార్టెంట్. ఫస్ట్ 2 శ్లోకాస్ కొంచెం జాగ్రత్తగా వినండి. సత్వరజస్తమో గుణాలంటే ఏమిటి అని కూడా ఒక ప్రశ్న వేశాను. ఎవరికైనా నిన్న చూశాను, తెలిస్తే చాట్ బాక్స్లో టైప్ చేయండి. సో శ్రీ భగవానువాచ ఊర్ధ్వమూలమధశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవేత్. ఊర్ధ్వం అంటే పైన, మూలం అంటే మూలం పైకుంది. అంటే మూలం అంటే ఏమిటి? వ్రేళ్ళేమో పైకున్నాయి. అధ శాఖం అంటే బ్రాంచెస్, కొమ్మలు. అధ అంటే కింద.
సో వ్రేళ్లు పైకున్నాయి, శాఖలు కిందకున్నాయి. అశ్వత్థం ప్రాహుర్ అవ్యయం. అశ్వత్థం అనే ఒక చెట్టు ఉన్నది. దీన్ని అవ్యయమైన ఈ చెట్టును నశింపులేని అశ్వత్థ వృక్షం అని చెప్పి చెప్పబడింది. ఈ అశ్వత్థ వృక్షం అంటే ఏమిటి అంటే రావి చెట్టు. ఇంతకుముందు కూడా చెప్పుకున్నాం అశ్వత్థం అని ఎందుకంటాము రావి చెట్టునంటే, అశ్వం అంటే గుర్రం అని. గుర్రం ఎప్పుడు కదులుతూనే ఉంటాయి దాని చెవులు గాని ఏదో ఒకటి నిద్రపోతున్నా కూడా. అందుకని అలాగే ఈ రావి చెట్టు కూడా మీరు గమనిస్తే ఎప్పుడు కూడా ఆకులు గాలి లేకపోయినా కదులుతూనే ఉంటాయి. అందుకని దానికి అశ్వత్థ వృక్షము అనే పేరు వచ్చింది. సో ఈ నశింపులేని ఈ చెట్టుకి అశ్వత్థ వృక్షం అని చెప్పబడింది. అయితే ఎలా ఉంటుంది ఈ చెట్టు అంటే వేళ్ళేమో మరి పైకుంటాయి, కొమ్మలేమో కిందికుంటాయి. అంటే ఏమిటి తలక్రిందులుగా ఉన్నది. నార్మల్‌గా వేళ్ళు క్రిందకి, కొమ్మలు పైకి ఉంటాయి ఏ చెట్టుకైనా. కానీ దీనికి ఆపోజిట్‌గా ఉన్నాయన్నమాట. వేళ్ళు పైకున్నాయి, కొమ్మలు క్రిందకున్నాయి. ఇది నశింపులేని అశ్వత్థ వృక్షం అని చెప్పి చెప్పబడింది. ఛందాంసి యస్య పర్ణాని, దీని యొక్క ఆకులు పర్ణాలు ఛందాలు అంటే వేదమంత్రాలు అని చెప్తున్నారు. ఈ వృక్షాన్ని యస్తం వేదస వేదవిత్, ఇది ఎవరైతే తెలుసుకుంటారో అతను వేదాలు తెలిసినవాడు, వేదవిదుడు అని అర్థం. వేదవిదుడు అంటే వేదాలు తెలిసినవాడు అని. కాబట్టి ఏమిటంటే వ్రేళ్ళు పైకి, కొమ్మలు క్రిందికి, వేదమంత్రాలేమో ఆకులుగా ఉన్నాయి. ఒక నశింపు లేని అవ్యయం అంటే వ్యయం కానిది, ఖర్చు కానిది అంటే నశింపు లేనిది అయినటువంటి ఒక అశ్వత్థ వృక్షం ఉందని రాహు చెప్పబడింది. ఈ వృక్షాన్ని ఎవరైతే తెలుసుకుంటారో వాళ్ళు వేదాలన్నిటినీ కూడా తెలుసుకున్న వాళ్ళు అని చెప్పి ఈ ఫస్ట్ శ్లోకంలో చెప్తున్నారు. ఈ తలక్రిందులుగా ఉన్న వృక్షం చూపిస్తున్నారు. మరి ఇదేమిటో చూద్దాము. 4 ఆన్సర్స్ వచ్చాయి. సత్వ. రమ్య మాతాజీ. సౌమ్య శాంతి ఆధ్యాత్మిక సత్య. లోభం కామకార్యాలు, కామకర్మలు రజోగుణం. ఓకే. అజ్ఞానం నిర్లక్ష్యం మోహం తమోగుణం. ఓకే, వెరీ గుడ్. సో మంచితనం అనేది సత్వగుణం. మరి కామ్యకర్మల పట్ల కోరిక, విపరీతమైన కోరిక లోభం రజోగుణం. అజ్ఞానం నిర్లక్ష్యం మోహం తమం. వెరీ గుడ్. ఓకే. ఆశా మాతాజీ సత్వగుణం జ్ఞానం మీద ఆసక్తి, రజోగుణం కోరికల మీద ఆసక్తి, తమోగుణం సోమరితనం. ఓకే, గుడ్, వెరీ గుడ్. అన్విత సత్వ అంటే మంచితనం, మంచి స్వభావం, కరెక్ట్. శైలజ మాతాజీ అజ్ఞానం జడత్వం నిర్లక్ష్యం మోహం తమోగుణం లక్షణాలు. ఓకే, కరెక్ట్. అన్విత రజోగుణం అంటే మీడియంగా, ఆధ్యాత్మికత తక్కువగా. మెయిన్లీ రజోగుణం అంటే కోరికలు ఎక్కువగా ఉంటాయి. లోభం అంటే దురాశ అంటే కోరికలు ఎక్కువగా ఉండటం. శైలజ సత్వగుణం వలన జ్ఞానం పొందుతారు, రజోగుణం వలన మోహం పొందుతారు. ఓకే, వెరీ గుడ్. సో అందరూ ఆన్సర్స్ బాగా చెప్పారు. వెరీ గుడ్. హరే కృష్ణ. సంతోషం, ధన్యవాదాలు. సత్వగుణంలో, రజోగుణంలో, తమో గుణంలో మరణించినప్పుడు ఎక్కడికి వెళ్తారు? అది నెక్స్ట్ క్వశ్చన్. అది కూడా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. వెరీ గుడ్. ఇప్పుడు ఈ వృక్షం యొక్క తత్వం ఏమిటో ఏమన్నా చెప్తారు, చూద్దాము. సో ఇక్కడ ఏం చెప్పారు, ఇది జాగ్రత్తగా వినండి. ముందు వేళ్ళు పైకున్నాయి, కొమ్మలు కిందికున్నాయి, నశింపులేని ఈ వృక్షాన్ని అశ్వత్థ వృక్షం అని చెప్తున్నారు. దీని ఆకులు వేద మంత్రాలు. ఇది తెలిసినవాడు, ఈ వృక్షాన్ని తెలుసుకున్నవాడు వేదాలను తెలిసినవాడు అని చెప్పారు. ఇప్పుడు అధశ్చోధ్వం ప్రసృతాస్తస్య శాఖ గుణ ప్రవృద్ధ విషయ ప్రవాల అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. అధశ్చ ఊర్ధ్వం అంటే కిందికి మరియు పైకి ఊర్ధ్వానికి ప్రసృతాస్తస్య పెరుగుతూ అభివృద్ధి చెందుతూ ఉన్నాయి. పురోగమనం అనొచ్చు, అభివృద్ధి చెందుతూ ఉన్నాయి. ఏమిటి? శాఖలు.
ఈ కొమ్మలు కిందికి పైకి మంచి విస్తారంగా పెరుగుతున్నాయట. దేనివల్ల? గుణ ప్రవృద్ధి విషయ ప్రవాళ. సో దాని గుణాల వల్ల అవి పెరుగుతున్నాయి. అంటే గుణాలంటే ఏమిటి? సత్వరజస్తమో గుణాలు. ఈ సత్వరజస్తమో గుణాలతో ఈ కొమ్మలు పెరుగుతున్నాయి. మామూలుగా కొమ్మలు పెరగాలి, చెట్టు పెరగాలంటే ఏం అవసరం? నీరు అవసరం. నీరు పోస్తే చెట్లు పెరుగుతూ ఉంటాయి. కానీ ఈ చెట్టు ఈ సత్వరజస్తమో గుణాలకి తమో గుణాలను ఆహారంగా చేసుకుని పెరుగుతోందట. పెరిగి విషయ ప్రవాళ అంటే దీని కొమ్మలన్నీ కూడా పెరుగుతున్నాయి విస్తారంగా అంటున్నారుగా కిందికి పైకి. దేంతో పెరుగుతున్నాయి అంటే సత్వరజస్ తమో గుణాలతో పెరుగుతున్నాయి విస్తారంగాను. ఈ కొమ్మలు ఇలా పెరిగిన కొమ్మలు ఏమిటి అంటే ఇంద్రియ విషయాలు, అంటే ఇంద్రియాలు చూపించే మన బాహ్య ప్రపంచపు ఆబ్జెక్ట్స్ అన్నమాట. ఇంద్రియ కోరికలు శబ్దరూప స్పర్శ రసగంధాల ద్వారా మనం ఆకర్షించేటటువంటి విషయాలు. సో శబ్దం ద్వారా మనం ఏదైనా టీవీ సౌండ్ వినొచ్చు, ఇంకేదైనా డిస్కషన్లు వినొచ్చు, మరి కన్ను ద్వారా మనం కొన్ని వస్తువులను చూడొచ్చు. సో ఏదైనా సరే ఇలా ఈ శబ్దరూప స్పర్శ రసగంధాల ద్వారా మనం గ్రహించే విషయాలు అవి కొమ్మలు వాటిని సూచిస్తున్నాయి అంటున్నారు. అంటే ఏమిటి అంటే 3 గుణాలతో మనం ఈ సత్వరజస్ తమో గుణాలతో మరి మనం ఏ విధంగా అయితే ఈ గుణాల వల్ల ఈ ఇంద్రియాల యొక్క వ్యామోహాలకి గురవుతున్నాము, ఇంద్రియ వ్యామోహంలో చిక్కుకుంటున్నాం. ఎందుకు? సత్వరజస్తమో గుణాల ప్రభావం వలన. ఈ మాయా ప్రభావం, మాయ అంటే సత్వరజస్తమో గుణాలని చెప్పుకున్నాం. సో ఈ మాయా ప్రభావం వలన మనం ఈ ఇంద్రియ వ్యామోహంలో చిక్కుకుంటున్నాము అన్నదే. ఆ ఇంద్రియ వ్యామోహం ఎంత ఎంత బలంగా ఉంది అంటే కొమ్మలు ఈ కొమ్మల్ని ఇంద్రియాల విషయాలుగా చెప్తున్నారు. అవి ఎంత బలంగా అటు ఇటు పెరుగుతున్నాయి, పైకి కిందకి విస్తారంగా పెరుగుతున్నాయి అంటున్నారు. విస్తారంగా కొమ్మలు పెరుగుతున్నాయంటే మనకు ఇంద్రియాల ప్రభావం అంత విస్తారంగా ఉందన్నమాట మన మీద. దేని వల్ల ఉంది? ఈ కొమ్మలు దేని వల్ల ఇలా పెరుగుతున్నాయి? నీరు వల్ల కాదు. చెట్లన్నీ మామూలుగా నీళ్ల వల్ల పెరుగుతాయి. ఇది గుణాల వల్ల పెరుగుతోంది అంటున్నారు. అంటే సత్వరజస్తమో గుణాలు మనం అలవర్చుకుని మన కోరికల్ని ఏ విధంగా అయితే విస్తారంగా ఈ రకంగా ఇంద్రియ ప్రలోభాలు పెంచుకుంటున్నామో అలా ఈ చెట్టు సత్వరజస్తమో గుణాలు అనేటటువంటి నీటితో ఈ కొమ్మలన్నీ కూడా ఎలాంటి కొమ్మలు? ఇంద్రియ విషయాలు. ఆ కొమ్మలు ఇంద్రియ విషయాలన్నీ కూడా ఇలా విస్తారంగా పెరిగిపోతున్నాయి. ఈ వృక్షం వేళ్ళు చూడపోతే అవి మరి మానవ సమాజం యొక్క అన్ని ముడులు పడిపోయి ఉంటాయి కదా వ్రేళ్ళు అవన్నీను ఈ మర్రి చెట్టుకు. సో అవి ఎలా ఉన్నాయి అంటే ఈ సమాజంలో కామ్యకర్మలకు బంధించబడి ఉంటాయి. మనుష్యులు మరి ఈ కామ్యకర్మలతో ఏ విధంగా బంధించబడతారో ఆ బంధనాలన్నీ కూడా సూచిస్తున్నాయి అని చెప్తున్నారు. సో ఈ మన కర్మబంధాలు మనకి ఎలా అయితే ముడులు పడిపోయి మనం ఆ కర్మబంధాల్లో చిక్కుకుంటామో ఈ వ్రేళ్ళు కూడా అలాంటి కర్మబంధాల్ని సూచిస్తున్నాయి. సో ఇక్కడ ఆకులేమో ఇంద్రియాలు, మరి ఈ చెట్టు పెరిగిందేమో సత్వరజస్తమో గుణాలతో అని చెప్తున్నారు, 3 గుణాలతో. అంటే దాని అర్థం ఏమిటి అంటే ఈ ప్రపంచంలో ఉన్న ఈ మాయాశక్తిని పెంచుకుని మనము ఈ ఏ రకంగా అయితే ఇంద్రియ ప్రలోభాలని పెంచుకుంటున్నామో ఈ కొమ్మలు అలా పెరిగి ఈ సత్వరజస్తమో గుణాలతో ఈ కోరికలను ఇంద్రియ విషయాలను గ్రహించి ప్రలోభాలను పెంచుకుంటున్నాయి. విస్తారంగా పెరగటం అంటే అది. ఈ సత్వరజస్తమో గుణాలతో విస్తారంగా పెరుగుతున్నాయి. అంటే ఈ గుణాలు మనలో అంత స్ట్రాంగ్గా ఉండి ఈ కోరికలన్నిటినీ ఈ ఇంద్రియాల ప్రభావాల్ని ఇలా పెంచుతున్నాయి. తద్వారా మనం చేసే పనులు ఆ కోరికలు తీర్చుకోవడానికి మనకు బంధాలు కలిగిస్తున్నాయి. ఈ వ్రేళ్ళు యొక్క ముడులు దానినే సూచిస్తున్నాయి. ఈ కర్మబంధాలు ఈ ఈ భౌతిక ప్రపంచపు కామ్య కర్మలు ఏ రకమైన కర్మబంధాలు క్రియేట్ చేస్తాయో ఈ ముడులు పడిపోయిన వ్రేళ్ళు దానిని సూచిస్తున్నాయి. సో ఇదంతా మరి ఎలా ఉన్నది? చెట్టు చూస్తే తలక్రిందులు అంటున్నారు. మరి మామూలుగా చెట్లు పైకుంటాయి,
అయితే దీని ఆకులన్నీనేమో ఇంద్రియ విషయాలు అంటున్నారు. ఇది పెరిగింది ఎలాగు అంటే సత్వరజస్తమో గుణాలతో పెరిగింది, నీటితో కాదంటున్నారు. మరి మూడులు పడిపోయిన వ్రేళ్ళన్నీ మన కామ్యకర్మలు కలిగించే బంధాలను సూచిస్తున్నాయి అంటున్నారు. సరే. ఇంకొక విషయం ఏమిటి అంటే తలక్రిందులుగా ఏదైనా ఉంది అంటే ఏమిటి? నార్మల్‌గా రిఫ్లెక్షన్స్ అన్నీ తలక్రిందులుగా ఉంటాయి. ప్రతిబింబాలు. లేదంటే స్ట్రెయిట్‌గా ఉంటాయి. చెట్టు తలక్రిందులుగా ఎప్పుడుంటుంది? మనం ఏదైనా నీటి ఒడ్డున సరస్సు ఒక చెట్టు ఉందనుకోండి. ఆ నీటిలో చూస్తే తలక్రిందులుగా ఉంటుంది. ఇక్కడ ఈ చిత్రంలో మనకు కనిపిస్తోంది. తలక్రిందులుగా ఉంది. ఎందుకు? నీళ్ళల్లో తలక్రిందులుగా ఉంది. సో, ప్రతిబింబం తలక్రిందులుగా ఉంది. సో, మనకి ఈ అశ్వత్థ వృక్షం ప్రతిబింబం కనిపిస్తోంది అంటే ఇక్కడ గూడా చూడండి. పైన అసలు చెట్టుంది. ఇక్కడ నీళ్లున్నాయి. ఈ నీళ్ళల్లో ఇది తలక్రిందులుగా ఉన్నది. సో, ఈ ఈ ఈ వృక్షం దేంట్లో ఒక దాంట్లో రిఫ్లెక్ట్ అవ్వబట్టే తలక్రిందులైంది. దేంట్లో రిఫ్లెక్ట్ అవుతోంది అంటే నీటిలో రిఫ్లెక్ట్ అవుతోంది అని అర్థం అన్నమాట. సో, ఇది కొంచెం జాగ్రత్తగా వినవలసిన విషయం. సో, ఆన్సర్స్ వచ్చాయి. చూస్తాను. ముందు అందరూ గూడా శ్రద్ధగా ఈ 2, 3 శ్లోకాలు వినండి. ఎందుకంటే ఇది కొంచెం కష్టం అర్థం చేసుకోవటం ఇక్కడ కొద్దిగా. అందుకని మళ్ళీ ఒకసారి ఈ శ్లోకాలు చూద్దాం. సో, పైకి కొమ్మలు, మరి పైకి వ్రేళ్ళు, కిందకి కొమ్మలు ఉన్నటువంటి అవ్యయమైన నాశనం లేని అశ్వత్థ వృక్షం ఒకటుంది. దీని ఆకులన్నీ గూడా వేద మంత్రాలు. ఇది తెలిసినవాడు వేదాలన్నీ తెలుసుకున్నవాడు అని చెప్తున్నారు. సో, వేదాలన్నీ తెలుసుకోవడం అంటే వేదాలు తెలిస్తే ఏం తెలుస్తుంది? భగవంతుడిని తెలుసుకోగలుగుతారు. సో, ఈ చెట్టుని అర్థం చేసుకుంటే కూడా విషయం అర్థమవుతుంది అంటున్నారు. సో, ఈ చెట్టుని గురించి కొంత ఇన్ఫర్మేషన్ ఇక్కడ చెప్తున్నారు. ఈ చెట్టు కొమ్మలు మరి అధశ్చోర్ధ్వం అంటే పై కిందికి పైకి బ్రాంచెస్ మంచి విస్తారంగా పెరుగుతున్నాయంట. గుణప్రవృద్ధ గుణాల వల్ల పోషించబడి. నీటితో పోషిస్తే చెట్టు పెరుగుతుంది. ఈ చెట్టు తలక్రిందులుగా ఉన్న ఈ రావి చెట్టు గుణాలంటే ఏమిటి? సత్వరజస్తమో గుణాలు. ఈ సత్వరజస్తమో గుణాలనే మాయతో పోషించబడి ఇది విస్తారంగా ఈ బ్రాంచెస్ అన్నీ పెరిగాయి. ఏమిటి బ్రాంచెస్? మామూలువి గాదు. ఈ బ్రాంచెస్ దేన్ని సూచిస్తున్నాయి అంటే ఇంద్రియ విషయాలు. ఇంద్రియ విషయాలంటే ఏమిటి? ఇంద్రియాలతో మనం గ్రహించే విషయాలు, స్వీకరించే విషయాలు. ఏం స్వీకరిస్తాం? కళ్ళతో కనిపించేది స్వీకరిస్తాం. చెవితో వినిపించే శబ్దరూప స్పర్శ రసగంధాలని చెప్పుకున్నాం. సో, అవి ఏమిటి? కంటికి కనిపించేది రూపము, చెవికి వినిపించేది శబ్దం. సో, వి ఇవ ఇవన్నీ గూడా ఇంద్రియ విషయాలు చూపిస్తున్నాయి. ఆబ్జెక్ట్స్ అన్నమాట. కనిపించే ఆబ్జెక్ట్స్, వినిపించే విషయాలు, తగిలేవి, స్పర్శకు ఇలా రుచి తెలిపేవి. వీటన్నిటిని ఈ గుణాలతో పోషించబడి ఈ కొమ్మలన్నీ విస్తారంగా ఇలా ఇంద్రియ విషయాలు సూచిస్తూ పెరిగిపోతున్నాయి. అంటే దాని అర్థం ఏమిటి అంటే సత్వరజస్తమో గుణాలతో ఈ ఇంద్రియ కోరికలు, ప్రలోభాలు విస్తారంగా పెరిగిపోతున్నాయి. కొమ్మలు పెరిగినట్టు, నీటితో గనక కొమ్మలు పెరిగినట్టు అని చెప్తున్నారు. ముడులు పడిపోయిన వ్రేళ్ళు దేన్ని సూచిస్తున్నాయి అంటే మరి బంధాలు, కర్మ బంధాలని సూచిస్తున్నాయి అని చెప్తున్నారు. సరే, ఏమిటి చెట్టు? ఎందుకు తలక్రిందులుగా ఉంది? ఎందులో రిఫ్లెక్ట్ అవుతోంది? మామూలుగా ఏదైనా నీటిలో రిఫ్లెక్ట్ అయితే తలక్రిందులవుతుంది. ఇది ఎందులో రిఫ్లెక్ట్ అయి తలక్రిందులైంది అనే దానికి ఆన్సరు ఏమిటి అంటే నీటిలో రిఫ్లెక్ట్ అయ్యి నీ కామము అనేటటువంటి డిజైర్ అనేటటువంటి నీటిలో రిఫ్లెక్ట్ అయింది ఈ చెట్టు. కోరిక అనే నీటిలో రిఫ్లెక్ట్ అయిన ఆధ్యాత్మిక వృక్షం ఇది. ఆధ్యాత్మిక ప్రపంచం ఇది. అంటే భగవంతుడి యొక్క ఆధ్యాత్మిక ప్రపంచం సరిగ్గా తిన్నగా ఉన్న ఆధ్యాత్మిక ప్రపంచం కోరిక అనే నీటిలో రిఫ్లెక్ట్ అయ్యేసరికి భౌతిక ప్రపంచంగా ఇలా తల్లక్రిందులైంది. సో, ఈ తల్లక్రిందులుగా ఉన్న చెట్టు ఏమిటి అంటే మన భౌతిక ప్రపంచం అన్నమాట. మనం ఉన్న ఈ 14 లోకాలు ఉన్నాయన్నామే, అది ఈ భౌతిక ప్రపంచాన్ని ఇలా తల్లక్రిందులైన రావి చెట్టుతో పోల్చారు. దేనికి తల్లక్రిందులైంది అంటే కోరికని నీటిలో రిఫ్లెక్ట్ అవ్వటం వల్ల
ఇది తలక్రిందులైంది. సో, కంప్లీట్‌గా ఈ మాయాతత్వంతో సత్వరజస్ తమో గుణాలతో మనం ఇంద్రియ ప్రలోభాలకు గురయ్యి, తద్వారా ఇలా కోరికలను పెంచుకోబట్టి కంప్లీట్‌గా ఆధ్యాత్మిక తత్వం పోయి దానికి ఆపోజిట్ తత్వంతో తయారైంది ఈ ప్రపంచం అని సూచిస్తోందనమాట ఇది. నీటిలో ప్రతిబింబించిందంటే కోరికని నీటిలో ప్రతిబింబించబట్టి అంత పవిత్రమైన ఆధ్యాత్మిక వృక్షం కూడా కరెక్ట్‌గా ఆపోజిట్‌గా అయిపోయింది కోరిక వలన. సో, కోరికకి, డిజైర్‌కి అంత పవరుందనమాట ఇలా. దానిని ఆధ్యాత్మికతను పోగొట్టి కంప్లీట్‌గా రివర్స్‌లోకి తీసుకువెళ్తోంది. ఎలా అంటే ఈ మాయ సత్వ, రజస్, తమో గుణాలతో ఇంద్రియ ప్రలోభాల్ని, కోరికల్ని పెంచుకుంది. సో, తలక్రిందులుగా ఉన్నది గదా! మరి భౌతిక ప్రపంచంలో అన్నిటికంటే పైనేదుంది? బ్రహ్మలోకం అని చెప్పుకున్నాం. అందుకని పైన బ్రహ్మలోకాన్ని చూపిస్తున్నా. తర్వాతేమున్నయి? మహర్లోకము, జనలోకం, తపోలోకం ఈ పై లోకాలన్నీ ఉన్నాయి. స్వర్గలోకం అని చూసాం. అందుకని పైన దేవతలను చూస్తున్నాము. దేవలోకము, ఇంద్రుడు, ఐరావతం మీద. సో, పైనన్ని పైలోకాలు చూస్తున్నాం. మధ్యలో భూలోకం ఉందని చెప్పుకున్నాం. అందుకని ఇక్కడ మనుషులు కనిపిస్తున్నారు. వాళ్ళ జీవనం సాగించడానికి రకరకాల వృత్తులు, కొందరు భక్తిలో, కొందరు చెడు మార్గంలో రమించడంలో, ఇంకా కొందరు ఇంకేదో వృత్తుల్లో ఇంకా ఇలాంటివన్నీ ఇక్కడ చూపిస్తున్నారు. కొందరు చెడు పనులు చేయటం, ఇలా జంతువులను వేటాడి చంపటం, కొన్ని మంచి పనులు, కొన్ని చేయకూడని పనులు చేస్తున్నారు ఈ భూప్రపంచంలో. కింద జంతువులు కనిపిస్తున్నాయి. అంటే జంతులోకాలు. కింది లోకాల్ని జంతులోకాల్లాగా పోలుస్తూ జంతువుల్ని చూపిస్తున్నారు. సో, ఇది భౌతిక ప్రపంచం అని బ్రీఫ్‌గా మనకి పైలోకాలు, మధ్యలోకం, కింది లోకాలు చూపిస్తున్నారు. సో, ఈ తలక్రిందులుగా ఉన్న చెట్టు ఏమిటి అంటే ఫైనల్‌గా ఆన్సర్ ఏంటి అంటే మన యొక్క భౌతిక ప్రపంచము. దేనికి తలక్రిందులైంది? కోరిక వల్ల ఆధ్యాత్మికత అంతా కూడా తలక్రిందులైంది. ఇది పైన ఉన్నది ఆధ్యాత్మిక భగవంతుడి ప్రపంచం. అందుకే ఆయన్నిక్కడ చూపిస్తున్నారు. అది తలక్రిందులయ్యేసరికి నీ కోరిక వల్ల ఇలా తలక్రిందులయ్యి, ఈ రకంగా ఇంద్రియ ప్రలోభాల్ని పెంచుకుంది. సో, హోప్‌ఫుల్లీ ఇక్కడి వరకు మీకు అది అర్థమైందని అనుకుంటున్నాను. అది ఇంపార్టెంట్ అర్థం చేసుకోవడం. ఇప్పుడు ఆన్సర్స్ చూద్దాము. సో, సౌమ్య, శాంతి, ఆధ్యాత్మికం. సత్వగుణంలో మరణిస్తే ఆశాలత మాతాజీ భగవద్ధామం. భగవద్ధామం కాదు. సత్వగుణంలో మరణిస్తే అదే ఫైన్ లైన్ ఆఫ్ డిఫరెన్స్. భగవద్ధామం ఇప్పుడు శుద్ధ సత్వంలోకి వెళ్తే గాని రాదు. సత్వగుణంలో మరణిస్తే పైలోకాలకు వెళ్తారు. మునులు ఉండే లోకాలకి రజో, తమో లేని చోటికి వెళ్తారు. రజోగుణంలో మరణిస్తే మళ్ళీ భూలోకంలో పుడతారు మనిషిగా. తపో తమో గుణంలో మరణిస్తే మరి జంతు జాతుల్లో పుడతారు. కరెక్ట్. కాతే సత్వగుణంలో మరణిస్తే అప్పుడే భగవద్ధామం రాదు. పైలోకాలొస్తాయి. సత్వగుణం వల్ల ఊర్ధ్వలోకాలు దీప్తి మాతాజీ కరెక్ట్. రజోగుణం వల్ల భూమి మీదనే మళ్ళీ జన్మ తీసుకుంటారు. తమో గుణం వల్ల కింది లోకాలకు వెళ్తారు. కరెక్ట్. శైలజ మాతాజీ తమోగుణం జంతువుల జీవరాశులు పుడతారు. రజోగుణం కర్మయందు కలవారికి జన్మిస్తారు. ఇంకా ఈ కామ్య కర్మలు జరిగే చోట అంటే భూలోకంలో సత్వగుణం ఉంటే పవిత్ర లోకాలు చేరుకుంటారు. కరెక్ట్. అంటే మునులు వాళ్ళు ఏది ఎక్కడైతే రజోగుణం, తమో గుణం ఉండదో అలాంటి లోకాలు అవి పై లోకాలు. రమ్య మాతాజీ సత్వ ఊర్ధ్వలోకం, పవిత్ర లోకం, రజో మధ్యలోకాలు, తమో మూఢత్వం అధోలోకాలు. కరెక్ట్. వెరీ గుడ్. అందరూ బాగా కరెక్ట్‌గా చెప్పారు. చాలా సంతోషం. ధన్యవాదాలు. ఓకే. సో, ఈ చెట్టు గురించి తెలుసుకున్నాం. ఇది మరి ఆధ్యాత్మిక ప్రపంచం కోరికనే డిజైర్ అని పైన నీరు కనపడుతుంది. దాంట్లో ప్రతిబింబించి ఇట్లా తలక్రిందులైపోయింది. కోరిక సమస్త పవిత్రతను కూడా తలకిందులు చేసిందనమాట. ఆధ్యాత్మిక ప్రపంచాన్ని ఈ భౌతిక ప్రపంచం దాని రిఫ్లెక్షనే అయినప్పటికీ కోరిక అనే దాంట్లో రిఫ్లెక్ట్ అయ్యి ఇలా తలక్రిందులైపోయింది. అందుకని పైన ఈ 14 లోకాలు ఉన్న ఈ భౌతిక ప్రపంచం అన్నమాట ఇది. ఇక్కడ పైన బ్రహ్మలోకం,
ఆ దేవలోకాలు, భూలోకం కింద ఈ జంతులోకాలు చూస్తున్నాం. సో, ఈ చెట్టు వల్ల మరి ఇక్కడ చూసింది ఏమిటి అంటే 3 గుణాల వల్ల ఈ ఇంద్రియ ప్రలోభాలు పెరుగుతున్నాయి విస్తారంగాను. ఈ ముడులు పడిపోయినవి మన కామ్యకర్మల వల్ల మనకు కలిగే బంధాలు సూచిస్తున్నాయి. ఈ చెట్టు యొక్క ఆకులు వేద మంత్రాలు అని చెప్తున్నారు. न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी. సో నరూపమస్యే తదోపలభ్యతే. సో దీని యొక్క నిజ రూపం ఎవరికి కూడా తెలీదు, లభ్యం కాదు అంటే ఎవరు అర్థం చేసుకోలేరు దీని నిజ తత్వం. నా అంతో అంటే దీనికి అంతం లేదు, నచ మరియు లేదు ఆది కూడా అంటున్నారు, నచ ఇంకా లేదు, సంప్రతిష్ట అంటే అంతం కూడా లేదు. సో దీనికి ఆది లేదు, మధ్య లేదు, బిగినింగ్ లేదు, ఎండింగ్ లేదు, మధ్య లేదు అంటున్నారు. సో ఆది మధ్య అంతాలు ఎక్కడనే విషయం ఈ లోకంలో ఎవరు కూడా తెలుసుకోలేరు. దీని నిజ స్వరూపం ఎవరికి తెలియదు. అశ్వత్థమేనం సువిరూఢ మూలం. అయితే ఈ అశ్వత్థాన్ని తప్పనిసరిగా సువిరూఢంగా మూలంతో సహా, రూట్స్తో సహా అసంగ శస్త్రేణ అంటే డిటాచ్మెంట్ అనేటటువంటి అస్త్రంతో, ఆయుధంతో, దృఢ చిత్తంతో నువ్వు అంటే దృఢంగా నాటుకుని ఉన్న ఈ అశ్వత్థ వృక్షాన్ని నువ్వు డిటాచ్మెంట్ అనే ఆయుధంతో చిత్వ నువ్వు ఖండించి వేయాలి అంటున్నారు. సో ఈ వృక్షం నిజరూపం ఎవరికి తెలియదు ఈ లోకంలో. దీని ఆది మధ్య అంతాలు ఎక్కడనే విషయం లోకంలో ఎవరికి తెలుసుకోవడం కష్టం. కానీ లోతుగా నాటుకుని ఈ వ్రేళ్లతో ఉంది కదా, సువిరూఢంగా మూలం లోపలికి ఉంది, దాన్ని నువ్వు అసంగ శస్త్రేణ వైరాగ్యం అనే ఖడ్గంతో ఈ అశ్వత్థ వృక్షాన్ని దృఢేన చిత్వ దృఢంగా ఉన్న దీన్ని దృఢ చిత్తంతో, డిటర్మినేషన్తో, డిటాచ్మెంట్తో నువ్వు దీన్ని ఖండించివేయాలి. సో వైరాగ్యం, అసంగత్వం అంటే మరి డిటాచ్మెంట్ అంటే వైరాగ్యం, దీని మీద ఆ అటాచ్మెంట్ వదులుకోగలుగుతాం అంటే రాగద్వేషాలను వదులుకోగలుగుతాం. సో ఆ సమత్వంతో ఉంటూ నువ్వు పట్టుదలతో ఆ మార్గంలో ఈ యొక్క అశ్వత్థ వృక్షాన్ని నువ్వు ఖండించి వేయాలి. ఆ ఖండించిన తర్వాత ఏం చేయాలి? తతపదం తత్ పరిమార్గితవ్యం. ఆ తర్వాత నువ్వు మార్గం ఏమిటో, ఏ మార్గం? యస్మిన్ గత, ఎక్కడికి వెళ్తే నా నివర్తంతి, మళ్ళీ తిరిగి రాము, భూయ అంటే మరలా తిరిగి రాము, ఆ మార్గాన్ని వెతుక్కోవాలి. తమేవ చాద్యం పురుషం ప్రపద్యే, ఆ ఆది పురుషుణ్ణి శరణు వేడాలి. ఎటువంటి ఆది పురుషుడు? యత ప్రవృత్తి ప్రసృత పురాణి, ఎవరి నుంచి అయితే సమస్తము వ్యాపించిందో అలాంటి పరమ పురుషుణ్ణి శరణు పొందాలి అంటున్నారు. సో ఈ వృక్షాన్ని మరి వ్రేళ్లతో సహా వైరాగ్యంతో మరియు దృఢ చిత్తంతో, డిటర్మినేషన్తో నువ్వు ఈ ఖడ్గంతో ఖండించి వేయాలి. తరువాత పునర్జన్మ లేకుండా చేసే పరమపదాన్ని వెతుక్కోవాలి. ఎవరి నుంచి సమస్తము ఆరంభమైందో, ఎవరి నుంచి అనాది నుండి కూడా ఈ సమస్తము వ్యాపించి ఉన్నదో అలాంటి పరమ పురుషుణ్ణి అంటే భగవంతుణ్ణి శరణు వేడాలి. అంటే ఫస్ట్ వైరాగ్యం, దృఢ చిత్తంతో నువ్వు వైరాగ్యాన్ని తెచ్చుకుని కోరికలను కంట్రోల్ చేసుకోవాలి. తర్వాత భగవంతుణ్ణి శరణు వేడాలి. ఇది ఇక్కడ చెప్పిన 2 పాయింట్స్. నిర్మాణ మోహాజిత సంగదోష ఆధ్యాత్మ నిత్యా వినివృత్త కామ ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంజ్ఞై గచ్చంత్యమూఢా పదమవ్యయం తత్. సో నిర్మాణ మోహ జిత సంగదోషాలు అంటే మళ్ళీ అటాచ్మెంట్ వల్ల వచ్చే ఆ దోషాలు ఏమిటవి? రాగద్వేషాలు. వాటిని జయించి మరి అనురాగ దోషాన్ని, మిథ్యా గొప్పతనం, ఆ మోహాన్ని,
జయించి ఆధ్యాత్మనిత్య వినివృత్త కామ. సో ఆధ్యాత్మికతను అలవర్చుకుని నిత్యము వినివృత్త కామ కోరికలను నుంచి బయటపడి ద్వంద్వైర్విముక్త ద్వంద్వాల నుంచి బయటపడి, అంటే ఏ పరిస్థితిలో అయినా సమత్వంతో ఉండగలగటమే ద్వంద్వాల నుంచి విముక్తి. అంటే సుఖమైన దుఃఖమైన సమత్వం, శత్రువైన మిత్రుడైన సమమైన ప్రవర్తన, కష్టమైన నష్టమైన ఏదైనా ఈ ద్వంద్వాలన్నిటి ఎలాంటి ఆపోజిట్ సిచ్యువేషన్స్లో కూడా ఒకే రకంగా ఉండటం. మరి సుఖం వచ్చినప్పుడు విపరీతంగా సంతోషించి, దుఃఖం వచ్చినప్పుడు విపరీతంగా దుఃఖించి, ఇదేమీ లేకుండా ఎప్పుడైనా సరే సమత్వమే ద్వంద్వాల నుంచి విముక్తి అంటే అర్థం. సుఖ దుఃఖ సంజ్ఞ అంటే ఎగ్జాంపుల్ కూడా చెప్తున్నారు. ద్వంద్వాలు అన్నారు కదా, సుఖ దుఃఖాల వంటి ద్వంద్వాల నుంచి విముక్తుడై ఇది సుఖం అని సంతోషించడం, ఇది దుఃఖం అని దుఃఖించడం. ఈ సుఖ దుఃఖాలు ఎందుకు కలుగుతున్నాయని చెప్పారు ఇంతకు ముందు? మన యొక్క ఇంద్రియ ప్రలోభాల వల్లే మనకు ఆ ఫీలింగ్స్ వస్తున్నాయి అని కూడా చెప్పారు. మన ఇంద్రియాలు ఫలాంటి కావాలి అని అది దొరికినప్పుడు మరి చర్మం అబ్బో మెత్తగా ఉంది, ఇది చాలా సుఖంగా ఉంది అనుకుంటూ ఉంటాము. అది లేకపోతే ఏదైనా కష్టంగా ఉంది, ఇదేదో మనకి దుఃఖం కలిగించేది అని అనుకుంటూ ఉంటాం. సో మనకు మనమే ఈ ఫీలింగ్స్ని ఈ ప్రలోభాల్లో కోరికల్లో పడి క్రియేట్ చేసుకుంటున్నాము అని కూడా మనం ఇంతకుముందు చూసాం. ఈ సుఖము దుఃఖం ఇవన్నీ ఇంద్రియాలతో కాంటాక్ట్ ఉండటం వల్ల మనకి కలుగుతున్నాయి ఫీలింగ్స్, అంతకు మించి ఏమీ లేదు. మనమే మన యొక్క ఈ ప్రలోభాలతో మన మైండ్తో ఈ ఫీలింగ్స్ని ఇలా క్రియేట్ చేసుకుంటున్నాము. కోరికల్ని అనుసరించి కోరిక తీరినప్పుడు సుఖమని, తీరనప్పుడు దుఃఖమని అనుకుంటున్నాము అన్నది మనం చూసాం. సో అలాగే అందుకని ఎప్పుడు కూడా భగవంతుడి పొందు ఎలా చేరుకోవటం అనేది ఒక రకంగా ఇక్కడ చెప్తున్నారు. సో వైరాగ్యం అనే ఖడ్గంతో దృఢ చిత్తంతో నువ్వు ఈ అశ్వత్థ వృక్షాన్ని, ఏది మరి కోరికలతో తలక్రిందులైపోయి ఉన్న అశ్వత్థ వృక్షాన్ని నరికేయాలి. ఆ తర్వాత ఎక్కడికి వెళ్తే మళ్ళీ తిరిగి రామో ఆ పరమపదాన్ని వెతుక్కోవాలి. ఏ ఆది పురుషుణ్ణి శరణు వేడాలంటే ఎవరి నుంచి సమస్తము కూడా ప్రారంభమై సమస్తంలో వ్యాపించి ఎవరైతే ఉన్నారో అటువంటి ఆది పురుషుణ్ణి శరణు వేడాలి. సో కోరికల్ని అనే ఈ చెట్టును మరి వైరాగ్యంతో ఎలా తగ్గించాలంటే వైరాగ్యం, రాగద్వేషాలు తగ్గించుకుంటే కోరికలు తగ్గుతాయి. వైరాగ్యం మరి ఆ మార్గంలో ఉండటానికి డిటర్మినేషన్ అవసరం, పట్టుదల, దృఢచిత్తం ఉండాలి. దాంతో నువ్వు వైరాగ్యం అనే మార్గంతో దీన్ని నువ్వు నరికివేసి భగవంతుణ్ణి శరణు వేడు, అప్పుడు భగవంతుణ్ణి పొందుతావు అని చెప్తున్నారు. సో ఈ భగవంతుణ్ణి పొందడానికి ఏ గుణాలు వస్తాయో ఈ భగవంతుని పొందే టైంకి ఆ వైరాగ్యంతో మనం శుద్ధ భక్తుల లక్షణాలను చూసాము. ఆ తర్వాత స్థితప్రజ్ఞుల లక్షణాలని నిన్న కొన్ని చూసాము. అదే ఇప్పుడు మళ్ళీ చెప్తున్నారు. సో మిథ్యా గొప్పతనము, అనురాగ దోషాన్ని జయించడం అంటే రాగద్వేషాలు జయించడం, ఏది సత్యమో నిత్యమో అది ఆ ఆధ్యాత్మిక నిత్య ప్రపంచాన్ని అర్థం చేసుకుని కోరికల్ని వదిలి ద్వంద్వాలకు అతీతులై భగవంతుని శరణొచ్చేవాళ్ళు శాశ్వతమైన బ్రహ్మ పదాన్ని పొందుతారు అని ఇక్కడ మొత్తాన్ని మళ్ళీ సమరైజ్ చేశారు. ఇందాక కోరికల్ని మరి అందుకే ఈ అసంగత్వంతో, వైరాగ్యంతో, దృఢచిత్తంతో ఈ కోరికలను అరికట్టి తర్వాత భగవంతుణ్ణి శరణు వేడాలన్నారు కదా. ఇక్కడ మొత్తం ఎలా వైరాగ్యం తెచ్చుకోవడం అంటే అహంకారం వదిలి అనురాగ దోషాన్ని, రాగద్వేషాలను జయించి నిత్యమైన భగవతత్వం, ఆధ్యాత్మిక తత్వాన్ని అర్థం చేసుకుని కోరికల్ని వదిలిపెట్టి సుఖదుఖాది ద్వంద్వాలకు అతీతులై భగవంతుని శరణొచ్చేవారు శాశ్వతమైన ఆ బ్రహ్మపదాన్ని పొందుతారు. న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా నానివర్తంతే తద్ధామ పరమం మమ. సో భగవంతుని పొందుతారన్నారు కదా. భగవంతుడి యొక్క పరంధామం ఎలా ఉంటుందో ఇక్కడ చెప్తున్నారు. న తద్భాసయతే సూర్యుడి వల్ల భాసింపదు. అలాగే ఆ పరంధామం న శశాంకో చంద్రుడి వల్ల కూడా వెలగదు. నా పావకః అగ్ని వల్ల కూడా, అంటే ఎలక్ట్రిసిటీ అనుకోండి, అగ్ని అనుకోండి, దానివల్ల కూడా వెలగదు. అంటే
ఆయన యొక్క స్వయం తేజస్సుతోనే వెలిగిపోతూ ఉంటుంది. ఈ పరంధామం వెలగడానికి సూర్యుడక్కర్లా, చంద్రుడక్కర్లా, అగ్ని అక్కర్లేదు అంటున్నారు. మన ప్రపంచం వెలగాలి అంటే సూర్యుడుండాలి, లేదా రాత్రిపూట కాస్త చంద్రుడుండాలి, లేదంటే లైట్, ఎలక్ట్రిసిటీ ఉండాలి, విద్యుత్తు. ఆ 3 కూడా నాకవసరం లేదు ఈ పరంధామానికి. అంటే భగవంతుడి వెలుగుతోనే అది వెలిగిపోతూ ఉంటుందనమాట. యద్గత్వా ఇది ఎవరికైతే ప్రాప్తించిందో నా నివర్తంతే మళ్ళీ తిరిగి రారు. తద్ధామ అటువంటి ధామం పరమం మమ నా యొక్క పరంధామము, నా దివ్యధామము అని చెప్తున్నారు. సో, నా యొక్క ఈ దివ్యధామం సూర్య, చంద్రులు, అగ్ని, విద్యుత్తు ద్వారా ప్రకాశింపబడదు. దీనిని చేరుకున్న వారు ఈ భౌతిక ప్రపంచానికి మళ్ళీ తిరిగి రారు అని ఇక్కడ భగవంతుడిని శాశ్వత బ్రహ్మపదం అన్నారు కదా! అది పొందుతారు అని ఆ బ్రహ్మపదం ఎలా ఉంటుందన్నది ఇక్కడ కొద్దిగా వివరించారు. మమైవాంశో జీవలోకే జీవభూతః సనాతనః మనశ్శష్టాని ఇంద్రియాణి ప్రకృతిస్థాని కర్షతి. సో, నా అంశలే ఈ లోకంలో ఉన్న జీవులందరూ, జీవభూతాలు అంటే జీవరాశులన్నీ కూడా సనాతనాలు, చాలా ఓల్డ్‌వి. ఎందుకు? మరి మన ఆత్మకు చావు లేదు కాబట్టి ఇవన్నీ సనాతనం అంటున్నారు. నా అంశలే ఈ ఆత్మలన్నీ అందుకే సనాతనము. మనశ్శష్టాని ఇంద్రియాన్ని మరి భగవంతుడి యొక్క అంశ స్వయంగా పెట్టుకుని ప్రతి జీవి ఎందుకిలా కష్టాలు పడుతున్నాము అంటే మనశ్శష్టాని ఇంద్రియాణి మనస్సుతో సహా కలిపి 6 ఇంద్రియాలతో, ఇంద్రియాలు 5 ప్లస్ మనస్సును 6వ ఇంద్రియంగా చెప్తున్నారు. ఈ 6టితో ప్రకృతి స్థాని ప్రకృతిలో ఉండి కర్షతి కష్టాలు పడుతున్నారు ఈ 6 ఇంద్రియాలతో అంటున్నారు. సో, ఈ భౌతిక ప్రపంచంలో ఉన్న జీవులన్నీ నా శాశ్వతమైన అంశాలే. కానీ ఈ బద్ధ జీవితం కారణంగా వాళ్ళు ఈ మనస్సుతో కలిపి ఈ 6 ఇంద్రియాలతో ఇక్కడ ఇలా కష్టాలు పడుతున్నారు. కాబట్టి ఇంద్రియాలు, మనస్సే మనకు అన్ని రకాల ఫీలింగ్స్ క్రియేట్ చేసేది. కష్టమని, సుఖమని ఈ ఫీలింగ్స్‌తో వాళ్ళు ఇలా అవస్థలు పడుతున్నారు. ఈ ఇంద్రియాలని వాళ్ళు కంట్రోల్ చేయనంత వరకు ఎంత భగవదంశైన ఆత్మ ఉన్నా ఈ రకమైన ఫీలింగ్స్‌తోనే ఉంటాము. ఇక్కడ మళ్ళీ మనం మొదటి నుంచి చూస్తున్న ఈ చిత్రం 5 ఇంద్రియాలు గుర్రాల వలె ఎలా పరిగెత్తుకెళ్ళిపోయి ఈ కళ్ళెమనే మనస్సును గూడా లాక్కు వెళ్ళాలని చూస్తాయో, బుద్ధి ఆపాలని చూస్తుందో, ఆత్మ ఏ విధంగా అయితే ఎందులోనూ కల్పించుకోకుండా సాక్షిభూతంగా ఉంటుందో ఈ చిత్రంలో మనం మళ్ళీ చూడొచ్చు. అయితే మరి ఇక్కడ నా అంశ ఉన్నప్పటికీ మనసు, ఇంద్రియాల వల్ల ఈ ఫీలింగ్స్, కష్ట సుఖాలు అనుకుని ఇలా బాధలు పడుతున్నారని చెప్పారు గదా! శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాన్ని వాశయాత్. సో, ఇదొక ఇంపార్టెంట్ పాయింట్. ఏమంటే ఈ వాయువు అంటే గాలి వాసనలను ఎలా అయితే మోసుకుపోతుందో ఒక చోటు నుంచి ఇంకో చోటికి, ఆ రకంగా ఈ జీవుడు కూడా తన విభిన్న భావాలన్నిటిని గూడా ఒక శరీరంలోంచి ఇంకో శరీరంలోకి తీసుకువెళ్తాడు అని చెప్తున్నారు. ఇది చాలా ఇంపార్టెంట్ పాయింట్. ఇప్పుడు వాసనలు ఎలా గాలి మోసుకొస్తుంది మనం ఒక చోట కూర్చుని ఏదో పూల వాసనొస్తోంది, ఎక్కడ పూలేం కనబడట్లేదే అనుకుంటాం. అయితే ఏమిటి పక్కింట్లోనో ఎక్కడో దగ్గరలో ఒక సన్నజాజి చెట్టో, మల్లి చెట్టో ఏదో ఉంది. దాని వాసన మరి గాలి వచ్చినప్పుడల్లా ఇలా పక్కకు వ్యాపిస్తూ ఉంటుంది. గాలి తీసుకొస్తూ ఉంటుంది ఆ పరిమళాన్ని. అదే విధంగా మనలో స్ట్రాంగ్‌గా ఉన్న ఫీలింగ్స్ అంటే రాగద్వేషాల వల్ల కలిగిన లైక్స్ అండ్ డిస్‌లైక్స్, ఇష్టాలు, అయిష్టాలు అని మనకు కొన్ని ఉంటూ ఉంటాయి. ఎలా ఫార్మ్ అయ్యాయంటే రాగద్వేషాలను బట్టి. సో, ఈ సత్వరజస్ తమో గుణాలను బట్టి. సో, ఈ ఫీలింగ్స్ ఇంత స్ట్రాంగ్‌గా ఉన్నప్పుడు అవి తప్పనిసరిగా నెక్స్ట్ జన్మలో కూడా వస్తాయి మనతో పాటు. ఆ రకంగా అతను వేరొక శరీరాన్ని తీసుకొని ఈ శరీరాన్ని వదిలిపెడతాము. ఇంకో శరీరం తీసుకుంటాము. ఆ ఇంకొక శరీరంలోకి వెళ్ళిన తర్వాత కూడా ఈ జీవుడు ఆ విధంగా హ్మ్. శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్టాయ మనశ్చాయం విషయానుపసేవతే. సో, ఈ రకంగా ఈ శ్రోత్రము, చక్షుస్పర్శ, రసనం, ఘ్రాణం, వాసన అంటే మనం చెప్పుకున్నాంగా ఈ శబ్దరూప స్పర్శగ రసగంధాల అన్నీ నెక్స్ట్ జన్మలో, నెక్స్ట్ శరీరంలో ఆ ఇంద్రియాలు ఉంటాయి గదా! ఇవన్నీ చూపించడానికి.
ఆ ఇంద్రియాలతో మరి ఆ కొత్త మనసుతో మళ్ళీ ఇదే కైండ్ ఆఫ్ ఫీలింగ్స్‌ని ఎక్స్‌పీరియన్స్ చేస్తూ ఉంటారు. విషయానుపసేవతే. ఇదే ఇంద్రియ విషయాలను అనుభవిస్తూ ఉంటారు. సో, జీవుడు ఆ రకంగా ఈ పాత శరీరంలో స్ట్రాంగ్ ఫీలింగ్స్ అన్నిటిని తీసుకొని, ఈ కొత్త శరీరంలోకి ఇంకొక స్థూల శరీరాన్ని తీసుకొని, ఈ మనస్సుతో సహా ఈ ఈ ఈ చెవి, ముక్కు, ఈ ఇంద్రియాలు ఇవన్నీ గూడా ఆ మనస్సుతో కూడి ఉన్న నిర్దిష్ట ఒక స్పెసిఫిక్ టైప్ ఆఫ్ మైండ్ సెట్ వచ్చేస్తుంది ఆల్రెడీ. అంటే పూర్వజన్మలో భావాలన్నీ వచ్చాయి గాబట్టి, నీకు ఆల్రెడీ నీ మైండ్ మళ్ళీ అదే భావాలతో వచ్చేసింది. సెట్ అయిపోయింది. ఆ రకంగా నీ ఇంద్రియాలు గూడా రియాక్ట్ అవుతున్నాయి. కాబట్టి అతడు ప్రత్యేకంగా అతని మనసు ఏది ఇష్టమో, ఏది అయిష్టమో అటువంటి ఇంద్రియ విషయాల్ని ఎంజాయ్ జేస్తున్నాడు అని చెప్తున్నా. అంటే పూర్వజన్మలో ఏదైతే స్ట్రాంగ్‌గా ఇష్టం ఉందో, ఏదైతే స్ట్రాంగ్‌గా అయిష్టం ఉందో, అవి ఈ జన్మలో కూడా వచ్చేసాయి గాబట్టి, మళ్ళీ ఈ జన్మలో గూడా మైండ్ ఈ ఇంద్రియాల సహాయంతో కొత్త ఇంద్రియాలతో ఈ కొత్త మనసు కూడా అదే విధంగా మళ్ళీ ఆ ఫీలింగ్స్‌ని అనుభవిస్తూ ఉంటుంది. ఎక్స్‌పీరియన్స్ చేస్తూ ఉంటుంది అని చెప్తున్నారు. అంటే అందుకే మరి కొంతమంది చిన్నప్పటి నుంచి నాకిదిష్టం, నాకదిష్టం. కొందరు చిన్నప్పటి నుంచే బొమ్మలు బాగా వేయడం వస్తుంది. మరి పాటలు బాగా పాడటం తెలుస్తుంది. కొందరికి చిన్నప్పటి నుంచే నాకు నీళ్ళంటే భయం అంటూ ఉంటారు కొందరు. హ్మ్. ఇలా కొన్ని అకారణంగా మనకి లైక్స్ అండ్ డిస్‌లైక్స్ కనపడతాయి చిన్నప్పటి నుంచి. సో, స్ట్రాంగ్‌గా మనకేదైనా ఫీలింగ్ ఉంది అంటే ఇక్కడ పాయింట్ అదనమాట. అది నెక్స్ట్ జన్మలోకొస్తుంది. అది మంచి అవ్వనివ్వండి, చెడు అవ్వనివ్వండి అది వేరే విషయం. కానీ ఇక్కడ పాయింట్ ఏమిటంటే, మంచితనం ఉన్నప్పటికీ గూడా మంచి లోకాలకు వెళ్తున్నాము. కానీ కంప్లీట్ శుద్ధ సత్వంలోకి వెళ్ళందే పరంధామం వెళ్ళలేము అని చూసాం కాబట్టి, ఈ శుద్ధ సత్వం అనేది నిజంగా శుద్ధ అంటే మైండ్ క్లియర్‌గా ఉండటం. ఏ అన్నెసెసరీ థాట్స్ లేకుండా ఇది బాగుంది, ఇదిష్టం, అదిష్టం, వాళ్ళు మంచి, వీళ్ళు చెడ్డ ఇవన్నీ తుడిచిపెట్టేస్తే మైండ్ శుద్ధవుతుంది. అందరూ భగవత్ స్వరూపులు, సమదృష్టి, శత్రుమిత్రులు సమము, సుఖం, లాభ నష్టాలు సమం, సుఖ దుఃఖాలు సమం అనుకున్నప్పుడు మైండ్ క్లీన్ అవుతుంది. అలా క్లీన్‌గా ఉన్న మైండ్ నెక్స్ట్ జన్మలోకి తీసుకువెళ్ళడానికి ఏది ఉండదు. అసలు ఆ జన్మలోనే ఆ స్థితొస్తే మోక్షం వస్తుంది. అది లేకపోగా ఈ స్ట్రాంగ్ ఫీలింగ్స్ ఉంటే నీకేమవుతుందంటే నెక్స్ట్ జన్మకు గూడా ఈ స్ట్రాంగ్ ఫీలింగ్స్ మన వెంటొచ్చి మళ్ళీ మైండ్‌ని క్లియర్ జేసుకోవడం అంత ఈజీ కాకుండా చేస్తున్నాయి మనకు. అందుకని మరీ ఇంత స్ట్రాంగ్‌గా ఉండే లైక్స్, డిస్‌లైక్స్ అని వదిలిపెట్టటం బెటరు. హ్మ్. అది కొంచెం కష్టం అనుకుంటాం. కానీ స్లోగా పట్టించుకోకుండా వదిలేయడం. ఏదైనా మనకి నచ్చనిది జరిగినప్పుడు ఇక దాన్ని పట్టించుకోకుండా వదలడం. మనం చెప్పిందే రైట్ అనుకోకుండా ఉండటం. ఆహ్, ఆహ్, ఇలా కొన్ని విషయాలు మనం కొద్దిగా తగ్గించుకోగలుగుతుంటే ఆ కంట్రోల్ ఫీలింగు, ఆ స్ట్రాంగ్ రాగద్వేషాలు మెల్లగా ప్రాక్టీస్ చేయొచ్చు. లేదంటే మరి ఇక అంత స్ట్రాంగ్ ఫీలింగ్స్, రాగద్వేషాలు ఉన్నప్పుడు నెక్స్ట్ జన్మలో కూడా తీసుకువెళ్ళి మళ్ళీ ఆ జన్మలో గూడా ఇదే కంటిన్యూ అవుతాం గానీ, ప్రోగ్రెస్ మళ్ళీ మొదటికే వస్తుంది అని చెప్తున్నారు. సో, ఇక్కడ బురదలో మరి పందుంది. అది బయటికి రమ్మంటే రాదు. ఎందుకు ఆ బురదే నాకు బావుందంటుంది. సో, బయటికొస్తే బురద వదిలించుకోవచ్చు. కానీ దానికి ఆ బురదే సుఖంగా ఉంది. అలాగే మనం కూడా మానవుడు ఈ రాగద్వేషాల్లో చిక్కుకుని, అదే బాగుంది ఈ రాగద్వేషాలతో, కోరికలతో నిండి ఉన్న ప్రపంచమే అనుకుంటున్నాడు గానీ, మరి అది వదిలించుకుని బయటపడదాము. శుద్ధిగా ఉందాము చిత్తశుద్ధితో అనేది జరగడం లేదు అనే ఎగ్జాంపుల్‌కి ఇక్కడ దీనిని చూపిస్తున్నారు. సో, మన మెంటాలిటీ కూడా అలా ఆ స్ట్రాంగ్ లైక్స్, డిస్‌లైక్స్‌ని ఇలా ఈ బురదలో కొట్టుకున్నట్టు మళ్ళీ అదే ఫీలింగ్స్‌తో నెక్స్ట్ జన్మలో గూడా అదే కంటిన్యూ అవుతున్నాము అని చెప్తున్నారు. ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాన్ పశ్యంతి జ్ఞానచక్షుషః. సో, ఈ జీవుడు ఈ శరీరాన్ని ఎలా వదిలిపెడతాడు? ఈ ప్రకృతి త్రిగుణాల ప్రభావంతో ఎలాంటి శరీరాన్ని అతను అనుభవిస్తున్నాడు? మామూలు మూర్ఖులు అర్థం చేసుకోలేరు. కానీ ఎవరైతే జ్ఞానంలో శిక్షణ పొందుతారో
జ్ఞాననేత్రాలతో వాళ్ళు ఇవన్నీ చూస్తారు అంటున్నారు. అంటే ఇప్పుడు మనం చెప్పుకున్న విషయాలన్నీననమాట. సో, ఈ ఆధ్యాత్మిక చెట్టు ఇది కోరిక వలన ఆధ్యాత్మికత తలక్రిందులైపోయి ఇంద్రియ ప్రలోభాలకు గురైపోయింది. తద్వారా ఈ భౌతిక ప్రపంచం అంతా ఇంద్రియ ప్రలోభాలకి, కోరికలకి గురైంది. కోరికని నీటిలో ప్రతిబింబించి తల్లక్రిందులైంది. కాబట్టి దీన్ని డిటాచ్‌మెంట్‌తో కోరికలను వదిలించుకునేటటువంటి వైరాగ్యంతో, పట్టుదలతో నువ్వు దీన్ని నరికివేసి, ఆ భగవంతుడి యొక్క పరమపదాన్ని వెతుక్కుని ఆయన్ని ఎవరి నుంచి సమస్తం ప్రారంభమైందో అటువంటి భగవంతుడిని శరణు వేడాలి. ఆదిపురుషుణ్ణి. ఎలాగు అంటే ఎవరైతే మరి అహంకారం, మోహం లేకుండా అటాచ్‌మెంట్స్‌ని వదిలించుకుని, కోరికలను వదిలించుకుని ఆధ్యాత్మికతలో నిత్యమైనది ఇది ఆధ్యాత్మికత, ఆత్మ అని అర్థం చేసుకుని ద్వంద్వాల నుంచి విముక్తులై, సుఖదుఖాలనే ద్వంద్వాల నుంచి విముక్తులై ఉన్నప్పుడు వాళ్ళకి తప్పనిసరిగా పరంధామాన్ని వాళ్ళు పొందుతారు అని చెప్పి ఇక్కడ చెప్పారు. అలాంటి పరంధామం సూర్య, చంద్రులు, అగ్ని వల్ల వెలగక్కర్లేదు. ఆయన యొక్క స్వయం ప్రభావంతోనే వెలుగుతుంది. అలాంటి పరంధామం అది. నా అంశతో భగవదంశతో ప్రతి జీవి ఇక్కడ ఉంది. కానీ మనస్సు, ఇంద్రియాల వల్ల ఈ భౌతిక ప్రపంచంలో కష్టాలు పడుతున్నారు. నా అంశ అయిన ఆత్మ ఉన్నప్పటికీ ఈ ఇంద్రియాల వల్ల, మనస్సు వల్ల ఇలా కష్టాలు అనుభవిస్తున్నారు. కాబట్టి ఇవి ఎలాంటివి అంటే ఆ రాగద్వేషాలు వాసన వాసనల్ని గాలి గనక ఒక చోట నుంచి ఒక చోటకి తీసుకుపోతే ఎలా వెళ్తూ ఉంటాయో, ఇలా ఈ భావాలన్నీ కూడా ఈ స్ట్రాంగ్ రాగద్వేషాలతో క్రియేట్ అయిన ఫీలింగ్స్ నెక్స్ట్ జన్మలో కూడా వెళ్ళిపోయి కొత్త శరీరంలో కొత్త ఇంద్రియాలతో మళ్ళీ అదే ఫీలింగ్స్‌తో ఉంటాయి అంటున్నారు. అందుకే మన వాళ్ళు వాసనలు ఎక్కడికి పోతాయి అంటారు. వాసనలు అంటే అక్కడ స్వభావం అన్నమాట. వీరికి ఇలాంటి స్వభావం ఉంది, వాసనలు ఎక్కడికి పోతాయి అంటూ ఉంటారు. సో, అలా వెళ్తూ ఉంటారు. ఎవరైతే ఈ శరీరాన్ని ఇలా వదిలి ఈ త్రిగుణాల ప్రభావం వల్ల మళ్ళీ ఎలాంటి శరీరం అనుభవిస్తున్నారు, వాళ్ళకున్న కోరికలు, బంధాల వల్ల ఇవన్నీ మామూలు వాళ్ళు తెలుసుకోలేరు గానీ, జ్ఞానం ఉన్నవాళ్ళు చాలా క్లియర్‌గా ఇదంతా చూడగలుగుతారు అని చెప్తున్నారు. ఇక్కడ మరి మెకానిక్‌ని, కార్ ఇంజిన్‌ని చూపిస్తున్నారు. మరి కారు ఇంజిన్ మనము అతను ఇద్దరం చూస్తాం ఇంజిన్‌ని. మనకి ఏమి అర్థం కాదు. ఇద్దరికీ ఒకటే కనిపిస్తోంది. కానీ మనకు ఆ షేపులు తప్ప ఏమి అర్థం కాదు పైకి. ఓకే. ఇది ఇలా ఉంది, ఇది అలా ఉందని. ఏదేం చేస్తుందో, ఎలా పనిచేస్తుందో మనకు తెలీదు. కానీ మెకానిక్ మన అతనికి సమస్తము ఎలా పనిచేస్తుందనేది తెలుసు. అలాగే జ్ఞానంతో ఉన్నవాడికి మనకి వాళ్ళకి పైకి ఆకారాలు కనిపిస్తున్నా, వాళ్ళకి ఈ ఆకారం గాదు, లోపల ఆత్మ నిత్యము అనేది ఏ రకంగా మనకి మళ్ళీ ఈ శరీరం ప్రాప్తం అవుతుంది. ఇవన్నీ గూడా జ్ఞానం ఉన్నవాడికి తెలుస్తుంది. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతసః. సో, ఎవరు చూడగలరు? జ్ఞానంలో ఉన్నవాళ్ళు అంటున్నారు. జ్ఞానం ఉన్నప్పుడు ఏమవుతుంది? భగవంతుడిని తెలుసుకుంటాము. మరి జ్ఞానం యొక్క జ్ఞేయం గమ్యం జ్ఞేయం అని చెప్పుకున్నాంగా పరమాత్మని. సో, జ్ఞానం ఉన్నవాడు ఆత్మానుభూతిలో అంటే ఆత్మతత్వాన్ని తెలుసుకున్నాడు, పరతత్వాన్ని తెలుసుకున్నాడు, మోక్షాన్ని తెచ్చుకున్నాడు, భగవత్ ప్రాప్తి పొందాడు. ఇవన్నీ ఒకటేనని చెప్పుకున్నాం. కాబట్టి ఆత్మానుభూతిలో ఉన్న యోగులు దీన్నంతా స్పష్టంగా చూడగలరు. కానీ ఎవరైతే వాళ్ళకి మైండ్ ఇంకా అభివృద్ధి చెందలేదో, ఇంకా ఈ రాగద్వేషాలతోనే కొట్టుకుంటున్నారో, ఆత్మానుభూతిలో లేని అటువంటి వాళ్ళు ప్రయత్నించినా కూడా వాళ్ళకి ఏం జరుగుతోందో ఏమీ చూడలేరు అని చెప్తున్నారు. ఇక్కడ మరి మనిషి పుట్టడం, పెరగడం, ఆ తర్వాత మరి పోవడం, మళ్ళీ ఇంకొక శరీరంలోకి వెళ్ళడం ఈ చక్రాన్ని చూపిస్తున్నారు. అయితే మధ్యలో ఇక్కడ ఏం చూపిస్తున్నారు? మరి హ్మ్. ఈ బుద్ధి అనే సారథి, ఇంద్రియ ప్రభావం ఇదంతా ఇక్కడ ఇంద్రియాలు ఇవన్నీ ఇక్కడ చూపిస్తున్నారు. సో, ఈ జనన మరణ చక్రమే ఇది. ఇంద్రియ ప్రభావంతో మనం ఇలా కష్టాలు పడుతున్నాము. మనస్సు అని చెప్పేసి ఎవరైతే ఇది అర్థం చేసుకొని నిత్యమైన దాని వైపు వెళ్తారో, ఈ రాగద్వేషాలు భౌతిక ప్రపంచపు రాగద్వేషాల్లో చిక్కుకోకుండా కోరికలనే బంధాలలో
చిక్కుకోకుండా వాళ్ళు దీన్నంతా స్పష్టంగా చూడగలరు. యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యాచాగ్నౌ తత్తేజో విద్ధి మామకం. సో ఇక్కడి వరకు భగవంతుడు ఏం చెప్పారంటే ఈ ఆధ్యాత్మికత గురించి చెప్పారు. ఆధ్యాత్మిక తత్వం కోరిక వలన ఈ భౌతిక ప్రపంచం తల్లక్రిందులైంది. అంటే దాని అర్థం ఏమిటంటే అసలు ఉండాల్సిన స్పిరిచువల్ నేచర్ కోరిక అనేది రాబట్టి కంప్లీట్‌గా ఆపోజిట్‌గా తయారైపోయింది ఈ భౌతిక ప్రపంచంలో. దేనివల్లంటే ఈ మాయలో పడిపోయి ఇంద్రియాల ప్రభావానికి గురయ్యి తద్వారా వీళ్ళు ఈ మాయను పెంచుకుంటున్నారు. సో ఈ మాయను నువ్వు అరికట్టి మళ్ళీ నీ నిత్య ఆధ్యాత్మిక తత్వానికి నువ్వు వెళ్ళాలి అంటే నువ్వు వైరాగ్యం అనే ఖడ్గంతో దృఢ చిత్తంతో ఈ చెట్టుని నరికివేసి పరమపదాన్ని ఆది పురుషుణ్ణి వెతుక్కోవాలి, ఆయన్ని శరణు వేడాలి అని చెప్పారు. సో ఆ తర్వాత ఏం చెప్పారు? ఏ క్వాలిటీస్ ఉంటే సుఖ దుఃఖాలకు అతీతంగా ద్వంద్వాలను జయించి అహంకారం లేకుండా నువ్వు మరి నిర్మాణ మోహ జిత సంగ దోష. సో అహంకారం లేకుండా సంఘదోషాలంటే అటాచ్మెంట్ వల్ల వచ్చే దోషాలు ఏమిటి? రాగద్వేషాలను జయించి నువ్వు ఆధ్యాత్మికత యొక్క నిత్యతత్వాన్ని గ్రహించి వినివృత్త కామ కోరికలను వదిలించుకుని ఇవన్నిటిని ద్వంద్వాలకు అతీతంగా వెళ్ళి ఈ రకంగా నువ్వు భగవంతుణ్ణి పొందగలుగుతావు అని మనం చూసాం. సో గచ్చంత్యమూఢ పదమవ్య ద్వంద్వ సుఖ దుఃఖాలనే ద్వంద్వాల నుంచి విముక్తి చెంది నువ్వు భగవంతుని చేరుకుంటావు. ఆ భగవద్ధామం సూర్య చంద్రులు అగ్ని వల్ల ప్రకాశం అక్కర్లేదు అది ప్రకాశం అవడానికి. తర్వాత అక్కడికి వెళ్ళిన వాళ్ళు మళ్ళీ తిరిగి రారు అని ఈ ఆధ్యాత్మిక తత్వం చెప్పారు. చెప్పి ఏ విధంగా భగవంతుని చేరుకోవచ్చో చెప్పారు. ఆ భగవద్ధామం ఎలా ఉంటుందో చెప్పారు. ఈ జీవులందరూ నా అంశలే అని చెప్పారు. నా అంశ ఉన్నా కూడా సచ్చిదానంద తత్వం ఉన్నా కూడా మనసు ఇంద్రియాల వల్ల ఇక్కడ ఇలా కష్టాలు పడుతున్నారని చెప్పారు. ఈ మనసు ఇంద్రియాలు పెట్టే ఈ ప్రలోభాలు ఈ స్ట్రాంగ్ ఫీలింగ్స్ వదిలించుకోలేకపోతే నెక్స్ట్ జన్మలో కూడా ఇదే ఫీలింగ్స్ తో కంటిన్యూ అయ్యి ఒక బురదలో నుంచి పంది ఎలా బయటికి రాలేదో ఇక మనం కూడా ఎప్పుడు ఈ భౌతిక ప్రపంచ చక్రం నుంచి బయటపడలేము అని చెప్పి ఇక్కడ మనకు ఈ చక్రాన్ని చూపిస్తున్నారు. ఈ మనసు ఇంద్రియాల యొక్క ప్రభావంతో అక్కడే ఉంటాము. సో అందుకని మరి వైరాగ్యాన్ని అలవర్చుకుని దృఢ చిత్తంతో ఈ చెట్టుని నరికివేయాలని చెప్పడం జరిగింది. ఇదంతా కూడా జ్ఞానం ఉంటే అర్థం చేసుకుంటారు కానీ జ్ఞానంలో శిక్షణ పొందిన వాళ్ళు మామూలు వాళ్ళు అర్థం చేసుకోలేరు అని చెప్తున్నారు. సో ఈ విషయాన్నంతా అర్థం చేసుకోవడానికి కూడా ఈ జ్ఞానాన్ని మనం అర్థం చేసుకోవాలి అని చెప్పి ఇప్పటి వరకు ఈ విషయాన్ని చెప్పి ఏ రకంగా జ్ఞానంతో తనను అర్థం చేసుకుని మరి భగవద్ధామాన్ని పొందుతారని చెప్పిన తర్వాత ఇప్పుడు తన గురించి చెప్పడం ప్రారంభించారు. ఏమని? యదాదిత్యగతం తేజో ఆదిత్యుడికి ఉన్నటువంటి తేజస్సు జగద్భాసయతే అఖిలం అఖిల జగత్తును భాసింపజేసేది ప్రకాశింపజేసే ఆదిత్యుడు సూర్యుడి యొక్క తేజస్సు యచ్చంద్రమసి ఆ చంద్రుడి యొక్కలో ఉన్న తేజస్సు కూడా యాచ్ఛాగ్నం ఆ అగ్నిలో తేజస్సు కూడా తేజో ఆ తేజస్సు విద్ధి మామకం నా నుండే వచ్చిందని తెలుసుకో అంటున్నారనమాట. సో ఈ ప్రపంచం మొత్తంలో జగత్తంతటిని కూడా భాషింపజేసే అఖిల జగత్తుని భాషింపజేసే సూర్యుడు తేజస్సు చంద్రుడి తేజస్సు అగ్ని యొక్క తేజస్సు కూడా నా నుండే వచ్చాయి అని ఇక్కడి నుంచి భగవంతుడు తన గురించి చెప్పడం ప్రారంభించారు. గామావిశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి చౌషధీ సర్వా సోమో భూత్వా రసాత్మకః. గామావిశ్య అంటే అన్ని ప్లానెట్స్ లోను ఆవహించి ధారయామి అహం ఓజస నేనే వాటికి శక్తిలో వాటి కక్షలో ఉండేటట్టు చేస్తున్నాను. అంటే అవి కక్ష అంటే ఆర్బిట్ అంటారు ఇంగ్లీష్లో. అంటే ఏమిటి? దాని రోడ్డు అనమాట, దాని మార్గం. ప్రతి ప్లానెట్ కి ఒక మార్గం ఒక రోడ్డు ఉంటుంది. అది పక్క ప్లానెట్ రోడ్లోకి వెళ్ళదు, దాని రోడ్లోనే అది ప్రయాణం చేస్తుంది, దాని మార్గంలోనే. ఇంకా
కొంచెం అటు ఇటు భూమి అయితేనే భూకంపం అంటూ ఉంటాం. మరి అలాంటిది ఇది వెళ్ళి ఇంకో దాన్ని ఢీకొట్టిందంటే ఇంకా అది ప్రళయమే కదా! సో, అన్నీ ఎవరి మార్గంలో అవి చక్కగా లైన్‌లో ఇలా మనకిక్కడ కనిపిస్తున్నాయి. లైన్‌లో సూర్యుడు చుట్టూ చక్కగా వరుసలో తిరుగుతున్నాయి. దీనికొక రోడ్డుంది, దానికొక రోడ్డుంది. ఎవరు పెట్టారు ఈ రోడ్లు? ఎవరు వాటినంత సక్రమంగా నడిపిస్తున్నారు? ఏ కొంచెం అటు ఇటైనా ప్రళయం వస్తుంది. అది జరగకుండా ఇవి తిన్నగా అదే రూట్‌లో ప్రతి ఈ డే ఆఫ్టర్ డే పోనీ ఈరోజు ఇది రేపు ఇంకొక రూటు అని గూడా లేదు. అదే మార్గం తిరుగుతూనే ఉంటాయి. సేమ్ రోడ్‌లో. ఎవరు చేస్తున్నారు? నేనే ఆలోచిస్తే మనకు ఆశ్చర్యంగా ఉంటుంది. ఎందుకు? వేరే ఎవరున్నారు మరి? భగవత్ శక్తి లేనిదే ఇది ఎలా జరుగుతుంది? ఈ సైన్స్ అని మనం ఆ విషయాన్ని తెలుసుకోవడమే గొప్పనుకుంటున్నాం. అసలు ఆ విషయాన్ని క్రియేట్ చేయటం మరి ఇంకెంత గొప్ప. సో, ఈ ప్రతి గ్రహంలోకి నేను ప్రవేశిస్తాను. నా శక్తి ద్వారానే అవి కక్ష్యలో ఉంటాయి. అవి వాటి మార్గంలో అవి నడుస్తున్నాయంటే నా శక్తే అని క్లియర్‌గా ఇక్కడ చెప్పారు. ఇంతకుముందు విభూతుల్లో చాలా ఎగ్జాంపుల్స్ చెప్పారు. ఈ చాప్టర్‌లో పురుషోత్తమ యోగం కాబట్టి ఆయన ఇంకా తన గురించి కొన్ని విషయాలను చెప్పారనమాట. సో, సూర్యుడు, చంద్రుడు అన్నీ ఎంతో వెలుగు అది ఇది అనుకుంటున్నాం అగ్ని. వీటన్నిటి తేజస్సు నా నుంచే వచ్చాయి. ఈ ప్లానెట్స్ అన్నీ ఇలా ఎవరి మార్గంలో, ఎవరి కక్షలో అవి తిరుగుతున్నాయంటే, నేనే ప్రతి గ్రహంలోనూ ప్రవేశించి, నా శక్తితో అవి వాటి కక్షలో ఉండేటట్టు చేస్తాను. నేనే చంద్రుడిగా మారి, అన్ని ఔషధాలకు కూడా జీవన రసాన్ని సరఫరా చేస్తాను. మూన్ లైట్‌తో ఎన్నో ఆయుర్వేదిక లోషాలు హ్మ్, లోషన్స్ తయారు చేస్తూ ఉంటారు. మందులు, ఔషధాలు. సో, ఆ చంద్రకాంతిలో ఆ పవరుంది అని చెప్తూ ఉంటారు. ఆ ఔషధాలన్నిటికీ జీవన రసం సరఫరా చేసేది నేనే అని చెప్తున్నారు. ఎందుకంటే ఆయుర్వేద మందులెన్నో గూడా ఈ మూన్ లైట్‌లో పెట్టి ఔషధంలాగా అయిపోతుందనమాట కొన్ని కొన్ని మిక్స్చర్స్. సో, నేనే చంద్రుడిగా ఔషధాలన్నిటికి జీవన రసాన్ని సరఫరా చేస్తున్నాను అని అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. నేనే ఈ అగ్ని హ్మ్. జఠరాగ్ని రూపంలో ప్రాణులందరి దేహంలో, శరీరంలో ఉండి ఆశ్రయించి ప్రాణ, అపాన, సమాన ఈ ఈ అన్ని వాయువులతో సహా పచామ్యన్నం 4 రకాల ఆహారాన్ని చతుర్విధం 4 రకాల ఆహారాన్ని అరిగేటట్లుగా చేస్తాను అంటున్నారు. సో, నేను అన్ని జీవుల శరీరాల్లో జీర్ణక్రియ అనేటటువంటి జఠరాగ్ని డైజెస్టివ్ ఫైర్ అంటాం ఇంగ్లీష్‌లో. అంటే ఆ డైజెస్ట్ చేసుకునే ఆ పవరు, ఆ కెపాసిటీ. తెలుగులో జఠరాగ్ని అరిగించుకునే శక్తి, జీర్ణశక్తి. సో, ఇది ఏమిటి ఆ జీర్ణశక్తి ఎక్కడి నుంచి వచ్చింది? ఈ సైన్స్ మన హ్యూమన్ బాడీలో ఎంత కెమిస్ట్రీ ఉంది మరి. తింటాం ఏవేవో తింటూ ఉంటాం. అవన్నిటిని మరి ఆ పొట్ట ఆ డైజెస్టివ్ సిస్టమ్ ముక్కలు చేసి దాన్ని ఎనర్జీగా మారుస్తుంది. బ్లడ్‌లోకి పంపిస్తుంది ఎనర్జీ కోసం. వేస్ట్ అంతా కిందికి పంపిస్తుంది. మరి ఎంత జరుగుతోంది ఆ డైజెస్టివ్ ఫైర్ వల్ల సిస్టమ్. సో, ఈ శరీరంలో ఈ జీర్ణక్రియలో ఆ జఠరాగ్నిని, డైజెస్టివ్ పవర్‌ని నేనే అంటున్నారు. ప్రాణాపాన వాయువులతో కలిసి నేను ఈ 4 రకాల ఆహార పదార్థాలని జీర్ణింపజేస్తాను అని చెప్తున్నారు. 4 రకాల ఆహార పదార్థాలంటే, ఆహార పదార్థాలు మన నవిలే ఉంటాయి, చీకే ఉంటాయి, త్రాగే ఉంటాయి, నాకే ఉంటాయి. కొన్ని నాకుతూ తింటారు. మనము నాకుతాము. కొన్ని జంతువులు మరి నీళ్లు కూడా నాకుతూ తాగుతూ ఉంటాయి. సో, ఏ రకంగా తీసుకున్నా 4 రకాలుగా తీసుకునే ఈ ఆహారాన్ని నేను జీర్ణింపజేస్తాను. సో, భగవంతుడు లేనిదే ఈ శక్తి, ఈ జఠరాగ్ని, ఈ జీర్ణశక్తియే లేదు. లోపల మనలో ఉండి ఈ జీర్ణశక్తి, ఈ బాడీ పనిచేసేటట్టు చేసేది కూడా నేనేనని ఇక్కడ ఆయన చెప్తున్నారు. సర్వస్య చాహం హృది సన్నివిష్టో మత్తా స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైర్ అహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. మంచి శ్లోకం అన్నీ మంచి ఇంపార్టెంట్ శ్లోకాసే ఇక్కడ. హ్మ్. ఇది ఇంకా కొంచెం వినడానికి బావుంటుంది. మీనింగు సర్వస్య చ అహం. అంతట్లోనూ అందరిలోనూ కూడా నేను
హృది సన్నివిష్టో వాళ్ళ హృదయాల్లో నేను సన్నివిష్టుడనై అంటే ఆసీనుడనై ఉన్నాను. మత్త స్మృతి నా వల్లే స్మృతి, అజ్ఞానము, అపోహనం జ్ఞానము, అపోహనం కూడా అంటే మతిమరుపు కూడా నా వల్లే వస్తుంది. నేనే జ్ఞాపక శక్తిని ఇచ్చేది, జ్ఞానాన్ని ఇచ్చేది, మరి అపోహనాన్ని ఇచ్చేది కూడా నేనే. అందరి హృదయాలలో నేను ఆసీనుడినై ఉండి, నేనే జ్ఞానాన్నైనా మరి జ్ఞాపక శక్తినైనా, అపోహనాన్నైనా ఇచ్చేది నేనే. వేదైశ్చ వేదాలన్నిట్లో కూడా సర్వ వేదాల్లో కూడా అహమేవ వేద్యో నన్నే తెలుసుకుంటావు. నువ్వు వేదాలన్నీ చదివినా తెలుసుకునేది ఎవరినంటే నన్నే. వేదాంత కృద్ వేదాలను కూర్చిన వాడిని వేద విదేవ చ మరియు వేదాలు తెలిసిన వాడిని అహం నేనే అంటున్నారు. సో నేను ప్రతి ఒక్కడి హృదయంలో ఆసీనుడినై ఉన్నాను. నా నుంచే జ్ఞాపక శక్తి, జ్ఞానము, అపోహనం కూడా వస్తున్నాయి. వేదైశ్చ సర్వైర్ అహమేవ వేద్యో సర్వవేదాలులో కూడా నన్నే అహం ఏవ నన్నే ఏవ అంటే నన్నే అని అనమాట. అహం అంటే నేను, ఏవ అహమేవ అంటే నన్నే వేద్యో తెలుసుకుంటావు. అంటే వేదాలన్నిటి ద్వారా నువ్వు తెలుసుకునేది ఏమిటంటే భగవంతుణ్ణి. వేదాంత కృత్ వేదాలను కూర్చిన వాడిని, వేద విదేవ వేదాలు తెలిసిన వాడిని, చ కూడా అహం నేనే అంటున్నారు. సో కాబట్టి నేనే వేదాల యొక్క కర్తను, వేదాలను తెలిసిన వాడిని. అన్ని వేదాలు చదివినా కూడా నన్నే తెలుసుకుంటారు. వేదాల కర్తను, వేదాలు తెలిసిన వాడిని కూడా నేనే అని ఈ శ్లోకంలో చెప్పారు. ద్వావిమౌ పురుషౌలు అలా కొన్ని శ్లోకాల్లో తన గురించి చెప్పారు. సూర్య చంద్రులు మరి మొదట ఆధ్యాత్మికత ఎలా ఆ కోరిక అనేది జయించాలి వైరాగ్యంతో, డిటర్మినేషన్‌తో తద్వారా ఈ గుణాలన్నిటిని కూడా తెచ్చుకుని మరి ఏది ఆహ్, ఈ ద్వంద్వాలను, కోరికలను వదిలించుకుని, ఆ రకంగా అహంకారాన్ని వదిలించుకుని వైరాగ్యంతో భగవంతుడిని పొందొచ్చని, ఆ భగవద్ధామం తన తన వెలుగుతోనే ప్రకాశిస్తుందని దాని గురించి చెప్పి, మరి తన యొక్క ఆత్మ ఉన్నా గూడా ఈ మనస్సు, ఇంద్రియాల వల్ల కష్టాలు పడుతున్నారు అందరూ అని, అలాంటి ఫీలింగ్స్ ఎంత స్ట్రాంగ్‌గా డెవలప్ చేసుకుంటున్నారంటే వేరే జన్మలోకి కూడా తీసుకువెళ్తున్నారని, అలా ఎప్పటికీ గూడా ఇక బయటపడకుండా ఈ జనన మరణ చక్రంలోనే ఉంటారని, కానీ జ్ఞానాన్ని అలవర్చుకున్నప్పుడు మాత్రం ఈ విషయాలన్నీ అర్థం చేసుకొని అప్పుడు బయటపడతారు అని చెప్పి జ్ఞా ఆత్మానుభూతితో అప్పుడు జ్ఞానంతో వాళ్ళు స్పష్టంగా ఇదంతా చూస్తారు గానీ, ఆ స్టేజ్‌కి రానంత వరకు ఇదేది కూడా నిజంగా అర్థం కాదు. సో, అని చెప్పి తర్వాత తన గురించి ఏం చెప్పారు అంటే, ఈ సూర్య, చంద్రులు, అగ్ని, వెలుగు ఇదంతా నా నుండే వస్తోంది. ప్లానెట్స్ అన్నిట్లో నేను ప్రవేశించి వాటి కక్షలో ఉండేటట్లు చేస్తున్నాను. మూన్‌కి ఆ ఔషధ శక్తిని, జీవన రసాన్ని నేను సరఫరా చేస్తున్నాను. అన్ని జీవులలో ఉన్న జఠరాగ్నిని నేనే. దాంతో నేను ఏ రకంగా తీసుకున్న 4 రకాలుగా తీసుకున్న ఆహారాన్ని అరిగేటట్లు చేస్తున్నాను. అందరి హృదయాల్లో ఆసీనుడినై ఉన్నాను. నేనే జ్ఞాపక శక్తి, జ్ఞానము అన్ని అపోహనం కూడా ఇస్తున్నాను. వేదాలన్నీ చదివితే తెలిసేది నేనే. నేనే వేదాల కర్తను, వేదాలన్నీ తెలిసిన వాడిని అని చెప్తూ ఈ ప్రపంచంలో ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవ చ క్షరः సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. ఈ ద్వావిమౌ పురుషౌ లోకే 2 రకాల పురుషులున్నారు ఈ లోకంలో. ఎలాంటి వాళ్ళు? క్షర, చ, అక్షర. క్షరులు మరియు అక్షరులు ఏవచ అని చెప్పేసి. క్షరులు అంటే నాశనం అయ్యేవాళ్ళు, అక్షరులు అంటే నాశనం లేని వాళ్ళు. క్షర సర్వాణి భూతాని అన్ని జీవరాశులు క్షరులు నాశనం అయ్యేవాళ్ళు. అంటే మరి ఎప్పటికప్పుడు పోయేవాళ్ళు. కూటస్థోక్షర ఉచ్యతే. అక్షరులు మరి ఈ ఆధ్యాత్మిక ప్రపంచంలో ఉన్న ప్రతి వాళ్ళు అక్షరులు. ఎందుకంటే వాళ్ళిక అక్కడే ఉంటారు గాబట్టి వాళ్ళు నాశనం లేని వాళ్ళు. సో, పైన ఆధ్యాత్మిక ప్రపంచంలో ఉన్న అక్షరులు, కింద ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి క్షరులు కనిపిస్తున్నారు. ఈ 2 రకాల వాళ్ళు ఉన్నారు ఈ లోకంలో అని చెప్పారు ఈ శ్లోకంలో. సో, పతనం చెందేవారంటే స్వతంత్రంగా భోగించాలని అనుకునే వాళ్ళు కోరికలతో ఎప్పటికీ ఈ భౌతిక ప్రపంచంలో ఉంటారు. వాళ్ళు క్షరులు.
పతనం చెందని వాళ్ళెవరు అంటే అక్షరులు. వాళ్ళెప్పుడు భగవంతుడితో ఉండాలని ఆధ్యాత్మిక ప్రపంచాన్ని వదిలిపెట్టరు అంటున్నారు. ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభర్త్యవ్యయ ఈశ్వరః. సో ఈ ఇద్దరు ఉన్నారు, క్షరులు అక్షరులు. అయితే పరమాత్ముడని ఉదాహరించబడిన చెప్పబడినటువంటి ఉత్తమ పురుషుడు అన్య ఇంకొకళ్ళు వేరే ఉన్నారు. ఈ క్షరులు అక్షరులు 2 రకాల వాళ్ళు, ఈ పురుషులు ఉన్నారు ఈ లోకంలో. అదే కాకుండా పరమాత్మ అని చెప్పబడే ఇంకొక ఉత్తమ పురుషుడు వేరే ఇంకొకడు ఉన్నాడు. ఎవరు? యోలోకత్రయం ఆవిశ్య, ఎవరైతే ముల్లోకాలను ఆవహించి బిభర్త్య అంటే ముల్లోకాలను ఆవహించి భరిస్తున్నాడు. ఆయనే మరి ఈ ప్రపంచాన్నంతా భరిస్తున్నాడు. అవ్యయ నాశనం లేని ఈశ్వరుడు భగవంతుడు ఇంకొకరు ఉన్నారు. ఇద్దరితో పాటు ఈ ముల్లోకాల్లో ప్రవేశించి వాటిని భరిస్తున్న నాశనరహితుడైన భగవంతుడు, పరమేశ్వరుడు, పరమాత్మ అనే సర్వోత్తముడు ఇంకొక పురుషుడు ఉన్నాడు. అన్య అంటే వేరే ఇంకొకళ్ళు ఉన్నారు భగవంతుడు అని చెప్తున్నారు. సో క్లియర్గా ఇక్కడ ఈ మనుషులే కాదు, ఆధ్యాత్మిక ప్రపంచంలో మనుషులు, కింది ప్రపంచంలో మనుషులే కాదు, వేరే భగవంతుడు ఉన్నాడు. ఎలాంటి భగవంతుడు మరి అంటే అన్ని ప్రపంచాల్లోనూ ప్రవేశించి అన్ని ప్రపంచాలను భరిస్తున్న నాశనం లేని పరమేశ్వరుడు, పరమాత్మ, సర్వోత్తముడైన పురుషుడు ఇంకొకడు ఉన్నాడు. యస్మాక్షరం అతీతోహం అక్షరాదపి చో ఉత్తమః అతోస్మి లోకే వేదే చ ప్రదిత పురుషోత్తమః. కాబట్టి ఈ అక్షరుల కంటే కూడా అతీతుడను, అక్షరాదపిచో ఉత్తమ, మరియు క్షరుల కంటే అతీతుడు, మరియు అక్షరుల కంటే కూడా ఉత్తముడు. కాబట్టి నన్ను లోకాలులోను అన్ని లోకాల్లోనూ వేదేచ వేదాలలో కూడా ప్రదితుడనయ్యానంటే ప్రసిద్ధి చెందాను. ఏమని? పురుషోత్తముడనని అని చివరికి చెప్తున్నారు. అది ఆ మూడవ పర్సన్ ఎవరు? క్షరులు అక్షరులు కానంటే అన్నిట్లో పురుషోత్తముడు ఒకడున్నాడు, వీళ్ళందరికంటే ఉత్తమమైన వాడు. సో ఈ క్షరుడు అక్షరులు ఇద్దరికంటే కూడా దివ్యమైన వాడిని, ఉత్తమమైన వాడిని కారణంగా ప్రపంచంలో వేదాలలో పురుషోత్తముడినని ప్రసిద్ధి చెందాను అని చెప్తున్నారు. మళ్ళీ ఇక్కడ గొప్ప చెప్పుకుంటున్నారని అనే ఐడియా కాదు. ఏమిటి అంటే ఆయన చెప్పందే మరి మొదట్లో కదా సూర్య భగవానుడికి ఇదంతా బోధించారు. అది ఆయన చెప్తేనే మరి సృష్టి ఆదిలో తెలిసేది విషయాలు. అందుకని ఇంత క్లియర్గా అన్నీ చెప్పడం జరిగిందనమాట. ఆయన అలా ఆనాడు చెప్పబట్టే మనకి ఈ బేసిక్ నాలెడ్జ్ కొంతైనా తెలిసింది. మనందరికీ తెలిసిన విషయమే కదా భగవంతుడు గొప్పని, మళ్ళీ ఎందుకు ఇలా అన్ని సార్లు చెప్తున్నారు అని ఐడియా మనసులో థాట్ వస్తే దానికి ఆన్సర్ అది. యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమాం స సర్వవిద్ భజతి మాం సర్వభావేన భారత. యో మాం ఎవరైతే నన్ను మూఢత్వం లేకుండా జానాతి తెలుసుకుంటారో, ఈ మోహం లేకుండా క్లియర్గా అండర్స్టాండ్ చేసుకుంటారో నన్ను పురుషోత్తముడనని, ససర్వ విద్ భజతి మాం, అతను ఎప్పుడు కూడా నన్ను పూజిస్తాడు. సర్వభావేన భారత, అన్ని పరిస్థితుల్లో కూడా నా భక్తి భావంతో ఉంటాడు. సో సందేహం లేకుండా నన్ను పురుషోత్తముడిగా ఎవరైతే తెలుసుకుంటారో, అసమ్మూఢో అంటే డౌట్ లేకుండా క్లియర్గా నన్ను జానాతి తెలుసుకుంటారో పురుషోత్తముడనని నన్ను, వాళ్ళు ఎప్పుడు కూడా నా భక్తి భావంలో నెలకొని ఉంటారు. అతను సర్వవిద్ భజతి మా, ఎప్పుడు కూడా నన్ను ఆరాధిస్తూ ఉంటాడు. సర్వభావేన అన్ని టైమ్స్లోనూ కూడా. భారత అర్జున భరతవంశస్థుడా అని చెప్తున్నారు. సో భగవంతుని ఈ రకంగా పురుషోత్తముడిగా తెలుసుకున్నవాడు భక్తి భావంలో నెలకొంటాడు. అంటే ఈ విషయాలన్నిటినీ అర్థం చేసుకుని ఆ నమ్మకంతో ఆ భక్తితో ఉండగలిగిన వాడు ఆయన. సమస్తం అందరికంటే కూడా ఉత్తముడు ఆయనే. అన్నిటినీ నడిపిస్తున్నారు, ఇస్తున్నారు. మనం తినేది కూడా డైజెస్ట్ చేయించేది ఆయనే. వేదాలన్నీ తెలిసేది ఆయనే. వేదాలను కూర్చున్నదే ఆయన, వేదాలు తెలిసిన వాడే ఆయన అని చెప్పి ఎవరైతే అర్థం చేసుకుంటారో
నిత్యమైన తత్వాన్ని, ఈ ఈ ఈ ఈ జ్ఞానాన్ని తెలుసుకున్న వాళ్ళు నన్ను భక్తితో నన్ను ఆరాధిస్తారు. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. ఈ రహస్యమైనటువంటి శాస్త్రాన్ని ఇదముక్తం ఇప్పుడు వెల్లడి చేశాను నేను అనగా పాపరహితుడా అర్జున నీకు. ఏతద్బుద్ధ్వా బుద్ధిమాన్ వివేకవంతులు ఈ విషయాలన్నీ కూడా అర్థం చేసుకున్న వాళ్ళు కృతకృత్యులవుతారు. వాళ్ళ యొక్క ప్రయత్నాలన్నిట్లో అంటే ఏం ప్రయత్నాలు? వాళ్ళ ఆధ్యాత్మికతను పొందటానికి చేసే ప్రయత్నాలన్నిట్లో కృతకృత్యులవుతారు. సో, వేదాలలో ఉన్న ఈ రహస్య భాగాన్ని ఇప్పుడు నేను నీకు వెల్లడి చేశాను. దీనిని అర్థం చేసుకున్న వివేకవంతులు, బుద్ధిమంతులు వాళ్ళు వాళ్ళ యొక్క ప్రయత్నాలన్నీ కూడా అన్నిట్లో గూడా వాళ్ళు కృతకృత్యులవుతారు అని చెప్పి చెప్తున్నారు. సో, ఇది 15th చాప్టర్ 20 శ్లోకాసు. చక్కగా ఈ 20లో చాలా విషయాలు చెప్పడం జరిగింది. అసలు ఆధ్యాత్మిక వృక్షం, భౌతిక వృక్షం, ఆ తర్వాత దాన్ని ఎందుకు తలక్రిందులుగా ఉందంటే, కోరిక వల్ల ఇలా తలక్రిందులైపోయింది. ఆ తర్వాత దాన్ని వైరాగ్యము, దృఢ చిత్తంతో ఈ ఈ చెట్టుని నరికివేసి, ఆ తర్వాత మళ్ళీ తిరిగి రాని పరంపదాన్ని వెతుక్కోవాలి. ఎలాగు అంటే భగవంతుడిని శరణు వేడి, ఆది పురుషుణ్ణి శరణు వేడి, అలా శరణు వేడటం అంటే ఎలాంటి స్థితిలో ఉంటే శరణు వేడతామంటే, మరి నువ్వు హ్మ్, వైరాగ్యంతో ఉండాలి. వైరాగ్యం అంటే మరి అహంకారం లేకుండా, అటాచ్‌మెంట్స్ లేకుండా, ఆత్మతత్వం నిత్యం అని తెలుసుకొని, కోరికల్ని వదిలించుకుని, ద్వంద్వాల నుంచి బయటపడి, సుఖదుఖాలన్నిట్లోనూ ఒకే రకంగా ఉండగలిగి, మరి ఉన్నవాడికి ఈ ప పదమ అవ్యయమైన పరమపదం దక్కుతుంది. ఆ పరమపదం నా వల్లే వెలిగిపోతూ ఉంటుంది. సూర్యచంద్రులు అక్కర్లేదు. నాలాంటి భగవదంశ ఉన్నా గూడా, ఈ మనసు, ఇంద్రియాల వల్ల మీరందరూ ఇలా కష్టాలు పడుతున్నారు. ఈ స్ట్రాంగ్ ఫీలింగ్స్ పెంచుకుని ఈ మనస్సులో వేరే జన్మకు కూడా తీసుకువెళ్ళి, ఇక ఎప్పటికి గూడా ఈ జనన మరణ చక్రం నుంచి బయటపడకుండా తయారవుతున్నారు. ఎప్పుడైతే జ్ఞానంలో శిక్షణ పొంది, ఇదంతా క్లియర్‌గా అండర్‌స్టాండ్ చేసుకున్న వాళ్ళు ఆత్మానుభూతిని పొంది, అప్పుడు ఈ విషయాలన్నీ కూడా క్లియర్‌గా ఆళ్ళకి కనిపిస్తూ ఉంటాయి. ఆత్మానుభూతి లేనన్నాళ్ళు ఆత్మానుభూతి ఎప్పుడు కలుగుతుంది? భౌతిక ప్రపంచం నుంచి దృష్టి అంతర్ముఖంగా తిప్పినప్పుడు, ఆత్మ వైపుకి తిప్పినప్పుడు. అంటే భౌతిక ప్రపంచ ప్రలోభాలు వదిలించుకుని, ఆధ్యాత్మిక తత్వం మీద మనం మనస్సును పెట్టినప్పుడు, క్రమేణా ఇందాక చెప్పిన లక్షణాలు డెవలప్ చేసుకోవచ్చు. ఆ వైరాగ్యము, మరి కోరికలను తగ్గించుకోవడము, ఇవన్నీ గూడా జరిగినప్పుడు మైండ్ అటు వెళ్తుంది. సో, ఆ జ్ఞానం వచ్చినప్పుడు ఇదంతా అర్థమవుతుంది. ఈ సమస్త అని చెప్పి తన గురించి తేజస్సుని సూర్యుడికి, చంద్రుడికి ఇచ్చే తేజస్సు తనదేనని, అన్ని ప్లానెట్స్‌ని ఒక ఆర్బిట్‌లో తిప్పేది, కక్షలో పెట్టేది నేనేనని, అందరూ తినే ఆహారాన్ని ప్రతి జీవికి జఠరాగ్ని రూపంలో ఏ రకంగా తీసుకున్న ఆహారాన్నైనా అరిగించేది నేనేనని, అందరిలో ఉన్నానని, అందరికీ జ్ఞాపక శక్తి గాని, జ్ఞానాన్ని గాని అన్నీ మతిమరుపు అన్నీ కూడా నేనే ఇస్తాను. వేదాలలో తెలిసేది నేనే. నేనే వేదాల కర్తను, తెలిసిన వాడను అని చెప్పి ఈ 2 రకాల పురుషులున్నారు. క్షరులు, అక్షరులు అని భూలోకవాసులు, మరి పైలోకవాసులు. అంటే భూలోకవాసులంటే మరి దేవతలు అదని కాదు. ఈ భౌతిక ప్రపంచం వాళ్ళంతా క్షరులు, నాశనం అయ్యేవాళ్ళు. ఆధ్యాత్మికతకు వెళ్ళిన వాళ్ళు ఇక వాళ్ళక్కడే ఉంటారు కాబట్టి వాళ్ళు నాశనం లేని వాళ్ళు. ఈ రెండిటికి అతీతంగా ఇంకా ఉత్తముడైన ఒక అందరిని గూడా పోషించేటటువంటి భగవంతుడున్నాడు. ఆయన అందుకనే క్షరాక్షరులకు అతీతంగా ఉన్న ఉత్తముడు కాబట్టి వేదాలు గాని, ప్రపంచంలో అందరూ గాని ఆయన్ని పురుషోత్తముడు అని ఆ రకంగా ఆయన ప్రసిద్ధి చెందారు. ఎవరైతే ఈ రకంగా నన్ను విశ్వాసంతో సందేహం లేకుండా పురుషోత్తముడినని తెలుసుకుంటారో, వాళ్ళు నన్ను ఎప్పుడు గూడా భక్తిలో ఉంటారు. సో, ఈ రహస్యాన్ని ఇప్పుడు నీకు వెల్లడించాను. బుద్ధిమంతులు ఎవరైతే దీన్ని అర్థం చేసుకున్న బుద్ధిమంతులు, వాళ్ళు ప్రయత్నాలన్నీ పరిపూర్ణతను పొందుతాయి
అని చెప్పి చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. వేదాల యొక్క అంతిమ సారం ఆ పురుషోత్తముని తెలుసుకోవడమేనని అర్థం చేసుకుని, ఆయన భక్తిలో నిమగ్నం అవ్వడమే మానవుడు పరిపూర్ణతను సాధిస్తాడు. సో, మనం పరిపూర్ణతను సాధించాలి అంటే లాస్ట్‌లో ఏం చెప్పారంటే, వేదాల యొక్క సారం ఏమిటి అంటే, ఆ భగవంతుడిని తెలుసుకోవడమేనని మనం అర్థం చేసుకొని, ఆ రకంగా ఆయన భక్తిలో నిమగ్నం అవ్వడమే మన్ మనిషి పరిపూర్ణతను సాధిస్తాడు. భక్తి అంటే ఇక శరణాగత తత్వం అని కూడా చూసాం. వైరాగ్యంతో, దృఢ చిత్తంతో మనం ఆ భక్తి మార్గంలో శరణాగత తత్వంతో ఉంటూ పరిపూర్ణతను సాధించవచ్చు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో